އައްސަލާމު ޢަލައިކުމް. ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ މި މުބާރާތުގެ ފައިނަލް މެޗަށް އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި މުބާރާތުގެ ފައިނަލްގަ ބައްދަލު މިކުރަނީ ކްލަބް ތޮޅިހެލޭ އަދި ޓާގެޓް ފުޓްބޯޅަ ޓީމް. މި ހާއްސަ ފައިނަލް މެޗުގެ ޝަރަފްވެރި މެހެމާން އަދި މި މުބާރާތް ނިންމުމުގެ ގޮތުން ކައުންސިލުން ދައުވަތު އަރުވާފަވަނީ ދިވެހިރާއްޖޭގެ ކުރީގެ މަޝްހޫރު ފުޓްބޯޅަ ކުޅުންތެރިޔާ މޫސާ މަނިކް. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި މެޗުގެ ޝަރަފްވެރި މެހެމާން މޫސާ މަނިކުގެ އަރިހުން ދެ ޓީމުގެ ކުޅުންތެރިންނާ ސަލާން ކޮށްލަދެއްވުން އެދި ދަންނަވަން. އާދެ، މޫސާ މަނިކަކީ ދިވެހިރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ ޓީމުގެ ކުރީގެ ކުޅުންތެރިއެއް. އެގޮތުން 1980ން ފެށިގެން 2001 ވަނަ އަހަރާ ހަމަޔަށް ޖުމްލަ 22 އަހަރު ގައުމީ ފުޓްބޯޅަ ޓީމުގަ ކުޅެފަވޭ. އާދެ، ކުރިއަށް ދެން އޮތީ ގައުމީ ސަލާމް. ގައުމީ ސަލާމުގަ ބައިވެރިވެލުމަށްޓަކާ އެންމެ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގެންދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ ކްލަބް ތޮޅިހެލޭގެ ފުރަތަމަ 11 ކުޅުންތެރިން. ޖާޒީ ނަންބަރު 5 އިބްރާހިމް ރަފާހް، ޖާޒީ ނަންބަރު 10 ހަސަން ޝާމް، ޖާޒީ ނަންބަރު 11 މައިޝާން މުހައްމަދު ނަސީރު، ޖާޒީ ނަންބަރު 12 ހުސެން ޝާވިން، ޖާޒީ ނަންބަރު 14 ރައްޔާން މުހައްމަދު، ޖާޒީ ނަންބަރު 22 އަހުމަދު މިންހާލް އަބްދުލް މުހައިމިން، ޖާޒީ ނަންބަރު 25 އިބްރާހިމް ރަޝީދު، ޖާޒީ ނަންބަރު 55 އިޒްމާން އަހުމަދު ޝިނާން، ޖާޒީ ނަންބަރު 79 އަހުމަދު މާހިލް، ޖާޒީ ނަންބަރު 80 ހައިޝާ މުހައްމަދު ހަމީދު، ޖާޒީ ނަންބަރު 99 އިފްފާ މުހައްމަދު. ދެން މި ދަންނަވާލަނީ ޓާގެޓް ފުޓްބޯޅަ ޓީމުގެ ފުރަތަމަ 11 ކުޅުންތެރިން. ޖާޒީ ނަންބަރު 1 އީމާން މޫސާ، ގޯލްކީޕަރ. ޖާޒީ ނަންބަރު 5 އަހުމަދު ނާއިލް، ޖާޒީ ނަންބަރު 6 އަބޫބަކުރު ރުޝްދާން، ޖާޒީ ނަންބަރު 9 އަބްދުﷲ ތަހްސީން، ޖާޒީ ނަންބަރު 12 މުހައްމަދު ފާސިރު، ޖާޒީ ނަންބަރު 13 އީމަން އިލްޔާސް، ޖާޒީ ނަންބަރު 21 އަބްދުﷲ މުހައްމަދު، ޖާޒީ ނަންބަރު 23 އިޝާން އިބްރާހިމް، ޖާޒީ ނަންބަރު 24 މުހައްމަދު ރަޝީދު ހަސަން، ޖާޒީ ނަންބަރު 44 އިސްމާއިލް ދާވޫދު، ޖާޒީ ނަންބަރު 77 ހަސަން ރާއިދު. އައްސަލާމު ޢަލައިކުމް. ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ފައިނަލް މެޗަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މުބާރާތުގެ ފައިނަލް މެޗުގައި ބައްދަލުކުރަނީ ކްލަބް ތޮޅިހެލޭ އަދި ޓާގެޓް ފުޓްބޯޅަ ޓީމް. މި މެޗާ މި ދެ ޓީމު ވެސް ކުޅުމަށް ތައްޔާރު ފާހަގަކޮށްލަން ޖެހޭ. މި ދެ ޓީމު ވެސް މިހާތަނަށް ކުޅުނު ހުރިހާ މެޗެއް ވެސް ކާމިޔާބު ކޮށްފަނީ. ގްރޫޕް ސްޓޭޖްގަ ކުޅުނު ދެ މެޗް އަދި ސެމީ ފައިނަލް މެޗް ކާމިޔާބު ކޮށްފަނީ. މެޗާ ދެ ޓީމު ވެސް ކުރިމަތިލާއިރު އެންމެ ފަހުން ކުޅުނު މެޗުގަ ފެނިގެންދިޔަ ފުރަތަމަ 11 ބައެއް ބަދަލުތައް އަޅުގަނޑު އެބަ ފެނިގެންދޭ. އެގޮތުން ޓާގެޓް ފުޓްބޯޅަ ޓީމަށް ބަލާއިރު ޓީމްގެ ވިންގަށް ކުޅެމުން އަންނަ އިޝާން އިބްރާހިމް ސައްޓު ސެމީ ފައިނަލް މެޗުގަ އަޅުގަނޑުމެން ސައްޓު ފެނިގެން ގޮސްފައެއް ނުވޭ. އެކަމަކު މެޗުގަ އަނެއްކާ ސްޓާޓް ކޮށްގެން ކުޅެމުން އަންނަނީ. އަދި ތޮޅިހެލޭ ޓީމަށް ބަލާއިރު ޓީމްގެ ފޯވަޑް ލައިންގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ޖާޒީ ނަންބަރު 55 އިޒްމާން އަޙްމަދު ސިނާން. އަދި އެންމެ ފަހުން ކުޅުނު މެޗުގަ ބަދަލަކަށް ކުޅެން ނުކުމެ ފުލްބެކެއްގެ މަގާމުގަ އަޅުގަނޑުމެންނަށް އިޒްމާން ފެނިގެން ދިޔަ މެޗުގަ ފޯވަޑް ލައިންގަ އަޅުގަނޑުމެންނަށް ސްޓާޓް ކުރާތަން ފެނިގެން މިދަނީ. ޖުމްލަ ހަ ޓީމާއެކު ފެށޭ މި މުބާރާތުގެ ފައިނަލް މެޗް މިއަދު ކުޅެވިގެން މިދަނީ. ގިނަ އަހަރުތަކެއްގެ މެދުކެނޑުމަށް ފަހު ބާ ތުޅާދޫގަ ބޮޑު ފުޓްބޯޅަ މުބާރާތެއް ބޭއްވިގެން މިދަނީ. ފާހަގަކޮށްލަން ޖެހޭ ތުޅާދޫ ކައުންސިލުން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ މި މުބާރާތް މި ފަހަރު މިހާތަނަށް އައިރު އަޅުގަނޑުމެންނަށް ފޯރިގަދަ މެޗްތަކެއް މި ދަނޑުން ފެނިގެން ހިނގައްޖެ. މި މެޗުގެ ރެފްރީއަކީ ހުސެން ޝިނާން، އެސިސްޓެންޓް ރެފްރީ މުހައްމަދު މުރްޝިދް، އަދި ނާއިބް އަދި ފޯތު އޮފިޝަލް އިރްޝާދް ފާރޫޤް. މެޗުގެ ރެފްރީއަކީ ޝިނާން ފާހަގަކޮށްލަން ޖެހޭ ރާއްޖޭގަ ފާހަގަކޮށްލެވޭ ރެފްރީ، ފީފާ ބެޖް ހާސިލްކޮށްފަ ރެފްރީއެއް. އެއާއެކު މެޗުގެ ކުޅުން ފެށިގެން މިދިޔައީ. ތޮޅިހެލޭ ޓީމު ކިކް އޮފް ކުރި. ޓީމްގެ މިންހާލް މެދުތެރެ. ރައްޔާން ކެޕްޓަން ބޭންޑް އަޅައި، ރައްޔާން މެޗުގަ ފެނިގެން މިދަނީ. އެންމެ ފަހުން ކުޅުނު މެޗުގަ ޓީމްގެ ކެޕްޓަން ބޭންޑް އަޅައި ކުޅުނީ ހައިޝަމް. މިންހާލް މެދުރޮނގަށް ކައިރި ތަންކޮޅެއް ފަހަތުން އެ ޓީމްގެ ރަފާހު. ޓީމްގެ މެދުތެރޭގަ އެންމެ މޮޅު ކުޅުމެއް ދައްކަމުން އަންނަ އެއް ކުޅުންތެރިޔާ ރަފާހުއަކީ. ޝާވިން. އަރިމަތިން ކުރިއަށް ދާ މަސައްކަތް ކުރި ރަފާހު ފަހަތަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ކޯނަރަކަށް ބޯޅަ ބޭރަށް ގޮސްފަ މިވަނީ. ކޯނަރ ނަގާދޭން މިދަނީ އިޝާން އިބްރާހިމް ސައްޓު. ސައްޓު ކޯނަރ. ނިޔަ ޕޯސްޓް ނަގާދޭން މަސައްކަތް ކުރި ޝާވިން ބޮލުން ކުރިއަށް ފޮނުވާލި. އަބްދުﷲ ޓީމްގެ ފަހަތަށް ނާއިލް. މެދު ހާފްގެ ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އަނެއްކާ ސެންޓަރ ސާކަލް ތެރެއަށް އަބްދުﷲ ޖައްސާ ބޯޅަ ގެއްލިގެން މިދިޔަ. އިސްމާން ބޯޅަޔާ ކުރިއަށް މިއަރަނީ. އިސްމާން އެތެރެއިން ކުރިއަށް ޖައްސާލި ބޯޅަ ބްލޮކްވެގެން މިދިޔަ. ރުޝްދާން އޭނަ ކައިރީގަ ކުޅުންތެރިން ހުރުމާއެކު ފޮނުވާލި ބޯޅަ މިފަހަރު ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ތޮޅިހެލޭ ޓީމްގެ ފުރަތަމަ ކޯނާ އެ ޓީމްގެ ވިންގަށް ކުޅެމުން އަންނަ ކުޅުންތެރި ޖާޒީ ނަމްބަރު 10 ހަސަން ޝާމް ނަގާދެނީ. ޝާމް އޭރިއާ ތެރެއަށް ނަގާދިން ކޯނާ. ފަހަރު ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ތަފްޝީން ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓޭ މިއަރަނީ. ރައްޔާން ކައިރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ފާއްޓޭ އޭރިއާ ތެރެއަށް ވަންނަ މަސައްކަތް ކުރި. ތަނުން ރައްޔާން ފަހަތަށް ޖައްސާލި ބޯޅަ ކީޕަ ދިފާއު ކުރި. ހައިޝަމް. މާއި. ފަހަރު ހައިޝަމް އަތުން ބޯޅަ ބޭރަށް ފޮނުވަނީ. ސައްޓު ކުރިއަށް އެދި ބޯޅަ ފާއްޓޭ. އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ މިފަހަރު ތަފްޝީން އެ ބޯޅަ އެރި ނަމަވެސް އޭނަ ނުލިބިދިޔަ ބޯޅަ ގޯލް ކީޕަ ބޯޅަ ދިފާއު ކުރި. ފާއްޓޭގެ ރަނގަޅު ހުރަހެއް އޭރިއާ ތެރެ ދެންމެ. ކީޕަ ސަޕޯޓާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ރާއިދް ބޮލުން ޖައްސާ ނަމަވެސް ބޯޅަ ފަހަތަށް މިދިޔަ ރުޝްދާން. ޓީމްގެ ފުލްބެކް ނާއިލް. އީމާން އެތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ. ތަންކޮޅެއް ފަހަތަށް ރުޝްދާން. އިސްމާއިލް ދާއޫދު އަމިއްލަ ހާފް ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ތަހުޝީނަށް ދޭން ފޮނުވާލި ބޯޅަ ނަމަވެސް އޭގެ ކުރިން ރައްޔާން ބޯޅަ ފަހަތުން ހޯދާފަނި. މިންހާލް މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އަރިމައްޗަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިއަކަށް ނުލިބި މިދިޔަ ތަނުން ޝާމް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ދަފު ދިއްކުރުމާއެކު ޖެހުމެއް ދީފަ މިވަނީ. ޓާގެޓް ޓީމުން ކުޅުން ފަށާގެން ޓީމްގެ އަރިމަތިން ސައްޓު. ހައިޝަމް ކައިރިން ބީޓް ކޮށްލާ ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރަނީ. ސައްޓު ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ އޭރިއާ ތެރެއަށް ވަދެފަ. ފާއްޓޭ، ފާއްޓޭ ވާތު ފައިން ފޮނުވާލި ބޯޅަ އިސްމާއިލް ދާއޫދު ދެވަނަ ފަހަރަށް ސައްޓު، ސައްޓު އެ ބޯޅައިން އެޓެމްޕްޓް ކުރިއިރު އޮފްސައިޑް މަގާމެއްގަ މިހުރީ މިފަހަރު. ބޯޅަ ފޮނުވާލަން އުޅުމުގެ ތެރޭގަ ދެންމެ އިސްމާއިލް ދާއޫދު ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެފަ މިވަނީ. އޭރިއާ ތެރެއިން ދީފައި އޮފްސައިޑް ޖެހުން. ޓީމްގެ ކެޕްޓަން ރައްޔާން ކުރިއަށް ފޮނުވާލަނީ. ޝާމް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޓީމްގެ މާހިލް މެދުތެރެ. މިންހާލް ސެންޓަ ސާކަލް ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ރަފާ. ބޯޅަ ހިފައިގެން މެދުތެރެ ޖެހިލާ އަނެއްކާވެސް ފަހަތަށް މި ކޯނީ ޓީމްގެ ކެޕްޓަން ރައްޔާން ބޯޅަޔާއެކު. ކުރިއަށް މައިސާން. މުބާރާތުގަ ވިންގަށް ކުޅެމުން އަންނަ ކުޅުންތެރިންގެ ތެރެއިން ފާހަގަ ކޮށްލެވޭ އެއް ކުޅުންތެރިއެއް މައިސާންއަކީ. ކްލަބް ތޮޅިހެލޭގެ އެއްލުން ޝާވިން ކުރިއަށް މި އެއްލަނީ. ރަފާ. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އިސްމާއިލް ދާއޫދު ކައިރިން ވެސް އެކަން އޭނަ ކައިރިއަށް ދިޔަ އިސްމާއިލް ދާއޫދު ބޯޅަ ބޭރުކޮށްލި. މައިސާން. ޓީމްގެ ފުލްބެކް ޝާވިން އަރިމަތިން ކޮންޓްރޯލް ކޮށްލާ އޭރިއާ ތެރެ ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކްވެގެން މިދިޔައީ. ރުޝްދާން ފަހަތުން ކްލިއާ ކޮށްލި ބޯޅަ. ރަޔާންގެ މަސައްކަތް ރަނގަޅު. ޝާވިން. ރަޔާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ބްލޮކްވެގެން މިދިޔައީ. ތަހުޝީން. ފާއްޓޭ. ފަހަރުން އޭރިއާ ތެރެއަށް ހުރަސްކޮށްދިން ބޯޅަ ތިރިތިރިން ސައްޓު އެ ބޯޅައަށް އެރި ނަމަވެސް އޭގެ ކުރިން ކީޕަ ނުކުމެ ބޯޅަ ދިފާއު ކުރި. ކީޕަ ދެމެ ބޯޅަ ދެވަނަ ފަހަރަށް ބޯޅައަށް އަތްލިއިރު އޭރިއާ ބޭރުން ބޯޅައިގަ އަތްލާފަ މިވަނީ. އެހެންކަމުން ޖެހުމެއް ލިބިގެން މިދިޔައީ ޓާގެޓް ޓީމަށް. ފުރަތަމަ ދިފާއު ކުރަން މަސައްކަތް ކުރި ބޯޅަ އަތުން ދޫވެގެން ދިޔުމާއެކު ރިބައުންސަށް ސައްޓު ލިބުމުގެ ކުރިން ބޯޅަ ދެވަނަ ފަހަރަށް އެޓެމްޕްޓް ކުރި ނަމަވެސް ދެވަނަ ފަހަރު ބޯޅައަށް އަތްލިއިރު އޭރިއާ ބޭރުގަ ބޯޅަ އޮތީ. އޭރިއާ ކުޑަ ތަންކޮޅެއް ބޭރުން ޖެހުމެއް ލިބިގެން މިދިޔައީ ރޮނގު މަތިން ކަހަލަ ގޮތަކަށް ނުރައްކާތެރި ހިސާބަކުން ލިބިފައި ޖެހުން. ސައްޓު ކުރިއަށް ފޮނުވާލާނެ. ސައްޓު ފޮނުވާލި ބޯޅަ ގޯލްގެ ކަނަށް އަމާޒުކޮށްލައިގެން މެޗު ފަށައިގެން 8 ވަނަ މިނިޓްގަ ޓާގެޓް ފުޓްބޯލް ޓީމުން ލީޑް ނަގާފަ މިވަނީ. ސެޓް ޕީސަކުން މިފަހަރު ޓީމްގަ ހިމެނޭ އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ އިޝާން އިބްރާހިމް ސައްޓު ވަރަށް ބަލާލާ ގޯލްގެ މަތީ ކަނަށް ބޯޅަ އަމާޒުކޮށްލި. މެޗުގެ ކުރީކޮޅު ޓާގެޓް ޓީމަށް ލީޑު ލިބިގެން މިދިޔައީ. ކީޕަރަށް ހެދުނު ގޯހެއްގެ ފައިދާ ނަގާ ލިބުނު ހިލޭ ޖެހުމަކުން ސައްޓު ކާމިޔާބު ކޮށްދިން ލަނޑާއެކު. ކައިސް ކުޅުން ފަށައިގެން ތޮޅުހެލި ޓީމްގެ ކުޅުންތެރިން ކުރިއަށް ޖައްސާލި ބޯޅަ ޓީމްގެ ރަފާހު ބޯޅަޔާއެކު މެދުތެރެ މިހާރު ދެ ކުޅުންތެރިން ކައިރިން ކުރިއަށް ދާން ތެރޭގަ އީމާން ބޯޅަ ހޯދާ ޓީމްގެ މެދުތެރެއިން ފާއްޓޭ ޓީމްގެ އަރިމައްޗަށް ސައްޓު. ހައިޝަމް ކައިރިން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރަނީ. އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ މިފަހަރު އިސްމާއިލް ދާވޫދު. ތަހުޝީން ފޮނުވާލި ބޯޅަ ގޯލްގެ ދަނޑި ކައިރިން ބޯޅަ ބޭރަށް މިދިޔައީ. އަނެއްކާވެސް ރަނގަޅު ފުރުސަތެއް ލީޑު ފުޅާކުރަން. އޭރިއާ ތެރެއިން ވަރަށް ޖާގަ ބޮޑުކޮށް ދެންމެ ލިބިގެން އިސްމާއިލް ދާވޫދު ކޮންޓްރޯލް ކޮށްލާ އޭރިއާ ތެރޭގަ ހުރި ތަހުޝީން ކޮންޓްރޯލް ކޮށްލާ ބަލާލާ ފޮނުވާލި ބޯޅަ ފާ ޕޯސްޓް ނަމަވެސް ދަނޑި ކައިރިން ބޯޅަ ބޭރަށް ދިޔައީ. ޝާވިން، ތަހުޝީން ކައިރިން ކުރިއަށް ދާން ތެރޭގަ މިފަހަރު އޭނަ ގެއްލިގެން ދިޔަ ބޯޅަ މައިސާން. މޮޅު ކައިރިން ބޯޅަ ހޯދާ ކުރިއަށް ޖައްސާ އެ ބޯޅަ ޓީމްގެ މިންހާލް. ފާއްޓޭ ބޯޅަ ލިބިގެން މިދިޔަ. ފާއްޓޭ އެއްފަހަރު ކުރިއަށް ޖައްސާ އެ ބޯޅަ ސައްޓު މިރަނީ. ސައްޓު ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލްގެ މަތީ ކަނަށް އަމާޒުކޮށްލައިގެން މެޗުގެ 10 ވަނަ މިނިޓްގަ ޓާގެޓް ފުޓްބޯލް ޓީމު ލީޑު ފުޅާކޮށްފަ މިވަނީ. ފާއްޓޭގެ އެސިސްޓަކާއެކު ސައްޓު އަނެއްކާވެސް ޓީމަށް ލީޑު ފުޅާކޮށްދިނީ. މި ފަހަރުވެސް ތޮޅުހެލި ޓީމްގެ ފަހަތަށް ހެދުނު ގޯހެއް. ފާއްޓޭ ބޯޅަ ހޯދާފަ އެއްފަހަރު ކުރިއަށް ޖައްސާ އެ ބޯޅަ ސައްޓު އަރާ ގޯލްގެ މަތީ ކަނަށް ބާންދާ. ލީޑު ނެގިތާ 2 މިނެޓު ފަހުން ޓާގެޓް ޓީމު ލީޑު ފުޅާކޮށްފައިވަނީ. 2-0 މިހާރު މެޗުގެ ނަތީޖާއަކީ ސައްޓުގެ ދެ ލަނޑާއެކު. ކަސް ކުޅުން ފަށައި ރަފާހު ކުރިއަށް ފޮނުވާލި ބޯޅަ މޯޑު. ޓީމްގެ ފަހަތުން ރާއިދް. އީމާން. ފަހަތަށް މި ކުޅުނު ޓީމްގެ ސެންޓްރަލް ޑިފެންޑަރ ރުޝްދާން. މުބާރާތުގެ އެންމެ ރަނގަޅު ކުޅުމުން ދައްކަމުން އަންނަ ޑިފެންޑަރުންގެ ތެރޭގަ ހަމަގައިމުވެސް ރުޝްދާން އަދި ރާއިދު މި ދެ ކުޅުންތެރިން ހިމެނިގެން ދާނެ. ނާއިލް. މެދުތެރެއަށް ފޮނުވާލި ބޯޅަ، އިސްމާއިލް ދާއޫދު ބޯޅަ މަސައްކަތް ކުރަނީ އޭނަ ކައިރި މިންހާލް. އީމާންއަށް. އީމާން ބަލާލާ އަރިމައްޗަށް ރީތި ބޯޅަ، ސައްޓު ބޯޅަ މި އަރަނީ. ހައިޝަމް ކައިރިން އަރިމަތިން ސައްޓު. ބޯޅަ ހިފައިގެން އޭރިއާ ބޭރުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ބްލޮކް ވެގެން ދެވަނަ ފަހަރަށް ބޯޅަ ހޯދާ ކުރިއަށް ދިއުމުގެ ތެރޭގަ މިފަހަރު ނަކަސް ދެވަނަ ފަހަރަށް ޓީމްގެ ފާއްޓޭ ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅައެއް އޭނަ ނުލިބި ބޭރަށް މިދިޔަ. ގޯލް ކުރިމަތިން ޖެހުމެއް ކްލަބް ތޮޅިހެދެޔޮ. ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން ރައްޔާން ކުރިއަށް ފޮނުވައިން. ތިރިތިރިން ފޮނުވާލި ބޯޅަ. އީމާން ބޯޅަ ހޯދާ ސައްޓުއަށް އެ ކުރި ހައިޝަމް ޓެކުލް ކޮށްފަ ޓީމްގެ ޝާމް. އަރިމައްޗަށް ޖައްސާލި ބޯޅަ މާހިލް މި އަރަނީ. މާހިލް އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ މޯޑު ބޮލުން ކުރިއަށް ފޮނުވާލަން ޝާމް. އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރި ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ކައިރި ދޭ އިސްމާއިލް ދާއޫދު މި ފަހަރު ފައުލް ކޮށްފަ މިވަނީ. އޭރިއާ ބޭރުން ކުޑަތަންކޮޅެއް ބޭރުން އަރިމަތިން ލިބިފައި ޖެހުމެއް ކްލަބް ތޮޅިހެދެޔަށް. ޖެހުން ކުރިއަށް ފޮނުވާ ޓީމްގެ ފުލްބެކް ޝާވިން. ޝާވިން ފޮނުވާލި ބޯޅަ ގޯލް ކުރިމަތިން ކަހަލަ ގޮތަކަށް ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ބްލޮކް ކުރި. ރަފާ ފަހަތަށް ކުޅެން މަސައްކަތް ކުރި ބޯޅަ ޓީމްގެ ޝާވިން ބޯޅަ ހޯދާ މާހިލް. އަރިމައްޗަށް ޖައްސާލި ބޯޅަ މައިސާން. ޝާވިން އޭރިއާ ބޭރުން ބަލާލާ ނަގައިދިން ބޯޅަ ފާ ޕޯސްޓަށް ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދީ. ގޯލް ކުރިމަތިން ޖެހުމެއް ޓާގެޓް ފުޓްބޯޅަ ޓީމަށް. ޓީމް ކުޅުން ފަށައިގެން ޓީމްގެ ފަހަތުން ރުޝްދާން ބޯޅައާ ކުރިއަށް ފޮނުވާލި ބޯޅަ، ފާއްޓޭ ދޭން ފޮނުވާލި ބޯޅަ، މާ ދުރަށް ފޮނުވާލެވުނު އޭނަ ނުލިބި އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. ރަފާ ބޯޅަ ހިފައިގެން މެދުތެރެއަށް ޖެހިލާ ދެ ކުޅުންތެރި ކައިރި މަސައްކަތް އަދިވެސް ރަފާ ޓީމްގެ އިސްމާނު، އިސްމާނު އޭރިއާ ބޭރުން ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ހަމަލާ މިފަހަރު ގޯލާ އަމާޒުނުވެ ބޭރަށް މިދީ. ޑީ އޭރިއާ ތެރެއިން ފޮނުވާލި ބޯޅައެއް. ނަމަވެސް ތަންކޮޅެއް މަތިން ފޮނުވާލެވުނީ. ކޮންޓްރޯލް ކޮށްލާ ކަނާތު ފައިން ފޮނުވާލި ހަމަލާ ތަންކޮޅެއް ދުރަށް ފޮނުވާލެވުނީ. ފާއްޓޭ. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރާ ރީތި ބޯޅަ ސައްޓުއަށް މި ކުޅުނީ. އޭނަ ކައިރީގަ ރައްޔާން. ރައްޔާން ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލާފަ ވަނީ. ޓާގެޓް ޓީމަށް ލިބިފައި ކޯނަރ ޝާން އިބްރާހިމް ސައްޓު ނަގައިދިން. ސައްޓު އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ ރާއިދު ބޮލުން ޖައްސާލީ. އީމާން ބޮލުން ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލްގެ ހުރަސް ދަނޑިމަތިން ބޯޅަ ބޭރަށް މިދީ. ރާއިދު ޖައްސާލި ބޯޅަ މެދު ތެރެއިން އީމާންއަށް، އީމާން ވެސް ބޮލުން ފޮނުވާލި ނަމަވެސް މަތިން ބޯޅަ ބޭރަށް މިދީ. ޝާވިން ކުރިއަށް ދާން މަސައްކަތް ކުރި މޯޑު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ކްލަބް ތޮޅިހެދަ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ. ޓީމްގެ ހައިޝަމް. މާހިލް. ބޯޅަ ހޯދުމާއެކު މި ފަހަރު އިސްމާއިލް ދާވޫދު ފައުލްކޮށްފި. އޭނާގެ ދެވަނަ ފައުލް މި މެޗުގަ. އެއާއެކު ރެފްރީ ކޮންމެސް ވަރަކަށް އިންޒާރު ދީފަ މިވަނީ އިސްމާއިލް ދާވޫދަށް. ކްލަބް ތޮޅިހެދޭ ލިބިފައި ޖެހުން ޓީމްގެ ފުލްބެކް ހައިޝަމް ކުރިއަށް ފޮނުވައިން. ހައިޝަމް ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލަށް އަމާޒުކޮށް ފޮނުވާލަން ކަންނޭނގެ މަސައްކަތް ކުރި ނަމަވެސް ހުރަސް ދަނޑި މަތިން ބޯޅަ ބޭރަށް މިދިޔަ. ގޯލް ކުރިމަތިން ޖެހުމެއް ޓާގެޓް ފުޓްބޯލް ޓީމަށް. މާހިލް. ޓީމްގެ ފަހަތުން ކެޕްޓަން ރައްޔާން. މައިސާން. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ، މޯޑު ކައިރިން ބޯޅަ ހޯލްޑް ކޮށްލާ، ޓީމްގެ މެދުތެރެ މިންހާލް އަނެއްކާވެސް މައިސާންއަށް. ރަފާހު ބޯޅަ މަސައްކަތް ކުރަނީ. އިސްމާން. ޓީމްގެ އަރިމައްޗަށް ޓީމްގެ ފުލްބެކް ހައިޝަމް. އޭރިއާ ބޭރު މިފަހަރު ނިއަ ޕޯސްޓަށް ފޮނުވާލި ބޯޅަ ކީޕަ ދޫކޮށްލި. ގޯލްގެ ދަނޑި ކައިރިން ބޯޅަ ބޭރަށް މިދިޔައީ. އޭރިއާ ބޭރުން އަރިމަތިން ވާތުފައިން ވަރަށް ބާރަށް ބޯޅަ ޝޫޓް ކުރި ނަމަވެސް ގޯލްގެ ދަނޑި ކައިރިން ބޯޅަ ބޭރަށް މިދިޔައީ. ރައްޔާން ކުރިއަށް ޖައްސާލި ބޯޅަ ޝާމަށް ލިބުމާއެކު، ނާއިލް ބޯޅަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ސައްޓު އެރިއިރު އޭނަ އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަ. ހައިޝަމް ފަހަތުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ޓީމްގެ ތަހުޝީން އަބްދުﷲ. އިސްމާއިލް ދާވޫދު ޓީމްގެ އަރިމައްޗަށް މޯޑަށް. މެދުރޮނގާ ހިސާބުން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދި ޓީމްގެ ޑިފެންޑަރ ރާއިދް. އިސްމާން ކައިރިން ކުރިއަށް ޖެހިލާ އަބްދުﷲއަށް. ރާއިދް ދެވަނަ ފަހަރަށް ނެއްޓިގަނެފައި ބޯޅަ ބޭރުކޮށްލާފަ މިވަނީ. ފަހަރު ރާއިދް ފައުލް ކުރި، ރަފާހު ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނަ ފަހަތުން މަސައްކަތް ކުރި. ރާއިދް ފައުލް ކޮށްފަ މިވަނީ. އަރިމަތިން ޖެހުމެއް ލިބިގެން މިދިޔައީ ތޮޅިހެދޭއަށް. އޭރިއާ ތެރެ ތިރިތިރިން ފޮނުވާލި ބޯޅަ ރާއިދް މިފަހަރުވެސް ބޯޅަ ކްލިއާ ކޮށްލާފަނީ. ފާއްޓޭ. ފާމް ކައިރިން ސެންޓަރ ސާކަލް ތެރެއިން ބޯޅަ ހޯދާ ކުރިއަށް ދާން މަސައްކަތް ކުރީ. ފާމް އެ ބޯޅަ މަސައްކަތް ކުރަނީ. އަރިމަތިން ބޯޅަ ބޭރުކޮށްލާފަނީ އެލުން ޓާގެޓް ޓީމްގެ. ފާއްޓޭ އަރިމަތިން ކުރިއަށް ދާން މަސައްކަތް ކުރި ނަމަވެސް ފާއްޓޭ އަތުން ބޯޅަ ބޭރުވެފަ މިވަނީ. ތޮޅިހެދޭ ޓީމަށް އެއްލުމެއް ލިބިގެން މިދިޔައީ. އަދި މެޗު ކުރިއަށް ދާއިރު ފާހަގަކޮށްލަންޖެހޭ ފައިނަލް މެޗު ބަލާލުމަށް ގިނަ އަދަދެއްގެ ސަޕޯޓުން ދަނޑު ސަރަހައްދުގަ ތިބިކަން. ނާއިލް. ކުރިއަށް ޖައްސާ ބޯޅަ ޓީމްގެ މެދުތެރެ އީމާން ދެ ކުޅުންތެރި ކައިރި މަސައްކަތް ކުރަނީ. ބޯޅަ ހޯލްޑް ކޮށްލާ ޓީމްގެ އިސްމާއިލް ދާއޫދަށް ރީތި ބޯޅައެއް. އޭނާ އަތުން ގެއްލިގެން މިދިޔައީ މިފަހަރު. ދެވަނަ ފަހަރަށް ބޯޅަ ރިކަވާ ކޮށްފަ މެދު ތެރެއިން ދެ ކުޅުންތެރި ކައިރިން ކުރިއަށް ޖެހިލާ ސައްޓުއަށް ޖައްސާލި ބޯޅަ ތަންކޮޅެއް މަޑުން ޖައްސާލެވުނީ. ހައިޝަމް އޭރިއާ ތެރެއިން ބޯޅަ ހޯދާ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލާފަނީ. ދެވަނަ ފަހަރަށް ސައްޓު ބޯޅަ ހޯދިއިރު އޭނަ އޮފްސައިޑް މަގާމެއްގެ ހުރުމާއެކު ލައިސްމަން ދިދަ ނަގާފަ މިވަނީ. ފާއްޓެ. ފަހަތަށް ޖައްސާ ބޯޅަ ރަފާހު މެދުތެރެއިން ބޯޅަ މި ހޯދީ. އިދްރީސް ރަފާހު ކުރިއަށް ދާ އުޅުމު ތެރޭގަ އޭނަ ކައިރިއަށް އައި އީމާން ފައުލް ކުރި. ޖެހުމެއް ލިބިގެން މިދިޔަ އަމިއްލަ ހާފްގެ ތެރެއިން ތޮޅިހެދޭ ޓީމަށް. ޝާވިން. އޭރިއާތެރެ ނަގައިދިން ބޯޅަ އިޒްމާން މެއިން ކޮންޓްރޯލް ކޮށްލުމާއެކު ކީޕަ ކުރިން ނުކުމެ ބޯޅަ ދިފާއު ކުރީ. ރީތި ހުރަހެއް ދެންމެ އޭރިއާތެރެ ޝާވިންގެ ފަރާތުން ފެނިގެން މިދިޔައީ. އަނެއްކާވެސް މެދުތެރެއިން ފާއްޓެ. ސައްޓު. ކުރިއަށް ޖައްސާ ބޯޅަ ފާއްޓެ މިރަނީ ރައްޔާން ކައިރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ އޭރިއާ ބޭރުން މިފަހަރު ފޮނުވާލި ހަމަލާ ކީޕަރ އަތުގަ ޖެހިފަ ނުކުތް ބޯޅަ ތައުޝީން ބޯޅައިން އެޓެމްޕްޓް ކުރިއިރު އޭނަ އޮފްސައިޑް މަގާމެއްގަ މިހުރީ. ރިބައުންސަށް އެރިއިރު ދެންމެ ތައުޝީން އޮފްސައިޑުގަ ހުރެ ބޯޅައިން އެރުމާއެކު ލައިސްމަން ދިދަ ނަގާފަ މިވަނީ. ފާއްޓެ އޭރިއާ ބޭރުން ފޮނުވާލި ބޯޅަ ފެނު ޖެހިގެން ދިޔަ ބޯޅަ ކީޕަރ އެންމެ ރަނގަޅަށް ދިފާއު ނުކުރެވި ދިޔަ ރިބައުންސަށް ތައުޝީން އެރި ނަމަވެސް އޭނާ އޮފްސައިޑް މަގާމުގަ ހުރި. ރާއިދްގެ ރީތި ބޯޅައެއް އަރިމައްޗަށް ސައްޓު ބޯޅައެއް އެރި ނަމަވެސް މިފަހަރު ބާރަށް ފޮނުވާލެވުނު އޭނާ ނުލިބި ބޭރަށް މިދިޔައީ. އަބްދުﷲ، ޓީމްގެ އަރިމަތިން ތަހުޝީން. ޝާވިން ކައިރިން އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ތަހުޝީން މި މަސައްކަތް ކުރަނީ. އޭރިއާތެރެ ނަގައިދިން ބޯޅަ ހައިޝަމް ކުރިއަށް ޖައްސާ އިސްމާއިލް ދާއޫދަށް ލިބިގެން މިދިޔައީ ސައްޓު. އޭރިއާ ބޭރުން ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ހަމަލާ މިފަހަރު ގޯލާ އަމާޒުނުވެ ބޯޅަ ބޭރަށް މިދިޔައީ. މެޗުގެ 25 ވަނަ މިނެޓްގެ ކުޅުން ކުރިއަށް މިދަނީ 2-0ގެ ނަތީޖާއަކުން ޓާގެޓް ފުޓްބޯލް ޓީމް ކުރީގަ. މެޗު ފަށައިގެން 10 މިނެޓްގެ ތެރޭގަ ގާތުގަ ކާމިޔާބު ކުރި ދެ ލަނޑާއެކު. ސައްޓު އަނެއްކާވެސް ބޯޅައާއެކު އަރިމަތިން ކުރިއަށް ޖެހިލާ ހައިޝަމް ކައިރިން ބީޓު ކޮށްލާ ފޮނުވާލި ބޯޅަ ކީޕަ ބޯޅަ ދިފާއު ކުރީ. މެޗުގަ ހެޓްރިކް ހަދަން ރަނގަޅު ފުރުސަތެއް ދެންމެ ސައްޓުއަށް ލިބިގެންދިޔަ. މިއާއެކު ވޯޓަ ބްރޭކަކަށް ކުޅުން މެދު ކަނޑާލީމެ. މެޗުގެ 25 ވަނަ މިނެޓްގަ ވޯޓަ ބްރޭކަށް ކުޅުން މެދު ކަނޑާލިއިރު 2-0 ޓާގެޓް ފުޓްބޯލް ޓީމް ކުރީގަ. ކިޔާދިން ދަސްކޮށްފަ. މިހާރު ދަސް، މުބާރާތް ފެށިއިރު ދެ މެޗެއް ކޮށްލިއިރު ހިތަށް ދަސްވެއްޖެ. ކަންތައް ހާދަ ވަގުތު ކިޔާ. އެއްޗެއް ދަސްކުރަން ޖެހޭނެ އެއްޗެއް ދޯ. މި އުޅޭ ޕާޓް ޓައިމް ސައްޓު އަބަދުވެސް އެނގޭނެ. ކޮންތާކު މަސައްކަތް ކުރަނީ؟ ޓީވީ. ޓީވީ. ސްޕޯޓްސް ޑިޕާޓްމަންޓް. މި އެނައުންސް ކުރާ ކަހަލަ. ވަރަށް މަދުން އަރާނެ އަސްލު. ދެން ހަމަ ޕްރޮޑަކްޝަން ކޮމިޓީ ދެން ގިނަވާނެ ހަމަ އެކަ ލައިވްތައް ޕްރޮގްރާމް ހެދުމާ. އާދެ، ވޯޓަ ބްރޭކަށް ކުޅުން މެދު ކަނޑާލުމަށްފަހު އަނެއްކާވެސް ކުޅުން މި ފަށަނީ. މުބާރާތުގެ ފައިނަލް މެޗް ކުޅެވިގެން ދާއިރު ފާހަގަކޮށްލަން ޖެހޭ، މިފަހަރުގެ މުބާރާތުގަ އަޅުމެންނަށް ހަ ޓީމެއް ފެނިގެން މިދިޔައީ ދެ ގްރޫޕަކަށް ބަހާލަން. އެއާއެކު މުބާރާތުގެ ކުޅުން ގްރޫޕް ސްޓޭޖް ކުރިއަށްދީ ފޯރިގަދަ މެޗްތަކެއް ފެނިގެން ދިޔަ. މިއަދުގެ ފައިނަލް މެޗާއެކު މުބާރާތް ނިމިގެން ދާނީ. މުބާރާތުގެ ފައިނަލް މެޗް ކުރިއަށް ދާއިރު އަޅުމެންނަށް ހަމަ ތުޅާދޫ ފުޓްބޯޅަ ދަނޑު ސަރަހައްދުން ދެ ޓީމްގެ ވެސް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން އެބަ ފެނިގެންދޭ. އަދި ޓާގެޓް ފުޓްބޯޅަ ޓީމްގެ އެއްލުމެއް، ޓީމްގެ ފުލްބެކް ނާއިލް ބޯޅަ ކުރިއަށް މި އެއްލަނީ. ފާއްޓެ އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އޭނަ ކައިރީގަ ހައިޝަމް ބަލާލާ އޭރިއާ ތެރެއަށް ހުރަސްކޮށްދޭން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ހައިޝަމް ފަޔަކަށް ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ކޯނަރ ނަގާދެނީ ފާއްޓެ. ފާއްޓެ ނަގާދިން ބޯޅަ ތަންކޮޅެއް ބޭރަށް މިފަހަރު ނަގާދެވުނީ. މާހިލް ބޮލުން ޖައްސާއި. ރަފާ. ސައްޓު މިފަހަރު ބޯޅަ ހޯދި ހޯދާ ދެވަނަ ފަހަރަށް އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ ރަޔާން ބޮލުން. ސައްޓު ބޯޅަ ލިބިގެން މި ދިޔުމާއެކު މާހިލް ކުރިއަށް ޖައްސާލި ބޯޅަ އަރިމަތިން ޝާވިން. ޓީމްގެ މިޑްފީލްޑަރ ރަފާ. ޝާވިން ބޯޅަ މިއަރަނީ. ބޯޅަ ހިފައިގެން މެދުތެރެ ޖެހިލާ ކުރިއަށް އަރިމައްޗަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ކެޕްޓަން މޯޑެ ބޯޅަ ބޭރުކޮށްލާފަނީ އެއްލުން ކްލަބް ތޮޅިހެލޭގެ. ކީޕަ ސަޕޯ އަޅާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އެތެރެން ފާއްޓެ. ތަހުޝީން. އަރިމަތިން ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް ތަހުޝީން އަތުން ބޯޅަ ބޭރަށް ފެނި ތޮޅިހެލޭ ޓީމަށް އެއްލުން ލިބިގެން މިދިޔައީ. ޓީމުން ކުޅުން ފަށާއިން ޓީމްގެ ކެޕްޓަން ރައްޔާން. ޝާވިން މެދުތެރެ ކުޅުން ބޯޅަ ޓީމްގެ ކުޅުންތެރިއަކަށް ނުދީ މިދިޔައީ. އީމާން ބޯޅަ ހޯދި. އީމާން ސައްޓުއަށް އޭރިއާ ތެރެއިން ހައިޝަމް ކާރި. ކުރިއަށް ޖެހިލާ ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު ރަޔާންގެ މަސައްކަތް ވަރަށް ރަނގަޅު، ރަނގަޅަށް ރީޑުކޮށްފަ ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ނާއިލް ބޯޅަޔާއެކު ކުރިއަށް ޖައްސާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިއަކަށް ނުދީ މިދިޔައީ. ތަހުޝީން އޮފްސައިޑް މަގާމެއްގެ ހުރުމާއެކު ބޯޅަ އެޓެމްޕްޓް ނުކޮށް ދޫކޮށްލީ. ގޯލް ކުރިމަތިން ޖެހުމެއް ތޮޅިހެލޭއަށް. މިންހާލް. މެދުތެރެއިން ޓީމްގެ ޑިފެންޑަރ އިފްހާމް. ހައިޝަމް ބޯޅަ ހިފައި މެދުރޮނގާ ހިސާބުން ޓީމްގެ މެދުތެރެ ކުޅެމުން އަންނަ މާހިލްއަށް. މާހިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުދީ މިދިޔަ. ގޯލް ކީޕަ ބޯޅަ ދިފާއު ކުރި. ރުޝްދާން، އިޒްމާން ކާރިން އަރިމަތިން މި މަސައްކަތް ކުރަނީ. އަދިވެސް ރުޝްދާން، އިޒްމާން ކާރިން ފަސޭހަކަމާއެކު ބީޓް ކޮށްލާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ސައްޓު ބޯޅަޔަށް މި އަރަނީ. ސައްޓު އޭނަ ކާރިން ހައިޝަމް ބޯޅަ ބޭރުކޮށްލި. ފާއްޓެ. އަރިމަތިން ހައިޝަމް ކާރިން ފަހަތަށް ޖެހިލާ. އަދިވެސް ފާއްޓެ. ފަހަތަށް ދާން އުޅުމުގެ ތެރޭގަ ދެންމެ ހައިޝަމް ފައުލް ކޮށްފަ މިވަނީ. ޖެހުމެއް ލިބިގެން މިދިޔައީ ޓާގެޓް ޓީމަށް. ޓާގެޓް ޓީމްގެ ޖެހުން ކުރިއަށް ފޮނުވާނީ އިޝާން އިބްރާހިމް ސައްޓު. ސައްޓު އޭރިއާ ތެރެއަށް ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ ތަންކޮޅެއް ފަހަތުން ރަފާ ކުރިއަށް ޖައްސާލީ. އަނެއްކާވެސް ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ފަހަތަށް ކުޅެން މަސައްކަތް ކުރި ބޯޅަ ހައިޝަމްއަށް ލިބިގެން މިދިޔައީ. ހައިޝަމް މެދުރޮނގާ ކައިރި ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ކައިރި ހުރި ނާއިލް ކައިރި ބީޓު ކޮށްލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ރުޝްދާން ބޯޅަ ދިފާއުކުރި. އަބްދުﷲ އަނެއްކާވެސް ރުޝްދާންއަށް. އަރިމައްޗަށް ރީތި ބޯޅައެއް ސައްޓު މި އަރަނީ މިފަހަރު. ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ސައްޓު އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރި. ހައިޝަމްގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ދެންމެ ފަހަތުން އައިސް އެ ބޯޅަ ބްލޮކް ކުރި. ފަހަތަށް ދިޔަ ބޯޅަ ކީޕަ ދިފާއު ކުރި. އިޒްމާން ކުރިއަށް ހިއްލާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިއެއް ލިބޭ ހިސާބުގަ ނެތް. ނާއިލް ބޯޅަ މި ހޯދީ. ޓީމްގެ ފަހަތުން ރާއިދް. އިޒްމާން އޭނަ ކައިރީގަ. ރާއިދް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިއަކަށް ނުލިބި އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. މެޗު ފަށައިގެން 10 މިނެޓްގެ ތެރޭގަ ދެ ލަނޑެއް ފެނިގެން ދިޔަ ނަމަވެސް، އޭގެ ފަހުން ދެ ޓީމްގެ ފަރާތުން ދާދި ހަމަހަމަ ކުޅުމެއް ފެނިގެން މިދަނީ. ނަމަވެސް މިހާތަނަށް އައިއިރު ރަނގަޅު ފުރުސަތުތަކެއް ލިބިގެން ގޮސްފަ މިވަނީ ޓާގެޓް ފުޓްބޯޅަ ޓީމަށް. ފާއްޓެ. އެކަނިމާ އެކަނި ބޯޅައާ ކުރިއަށް މިއަރަނީ. އިފްހާމް ކައިރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ފާއްޓެ އޭރިއާ ތެރެއިން އަރިމަތިން ރަޔާން ކައިރިން ވެސް ބީޓް ކޮށްލި. އަދިވެސް ފާއްޓެ. ފަހަރު ކުރިއަށް ދާ އުޅުމުގެ ތެރޭގަ އިފްހާމް ކައިރިން ކުރިއަށް ދާ ތެރޭގަ ފާއްޓެ ވެއްޓުނީ. މައިސާން މި މެޗުގަ އަދި އެންމެ ރަނގަޅު ކުޅުމެއް މައިސާންގެ ފަރާތުން ފެނިގެން ގޮސްފައެއް ނުވޭ. އޭނަ ރަނގަޅަށް ބޯޅަ ސަޕްލައި ކޮށްދެވިފައެއް ނުވޭ. ޝާމް އޭރިއާ ތެރެއިން ބޯޅަ މަސައްކަތް ކުރި. އަދި ޝާމް ކައިރިން ބޯޅަ ހިފައިގެން އަރިމައްޗަށް ޖެހިލާ. ބީޓް ކޮށްލާ އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ ރާއިދް ބޯޅަ ބޮލުން ކުރިއަށް ފޮނުވާލީ މިންހާލަށް. މިންހާލް އެއްފަހަރުން ކުރިއަށް ޖައްސާލި ބޯޅަ މައިސާން ކޮންޓްރޯލް ކޮށްލާ ފަހަތަށް ކުޅެން މަސައްކަތް ކުރި. ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދި. ޓީމްގެ އިސްމާއިލް ދާވޫދް. ސަޕޯޓަށް ކުޅުންތެރިއެއް ނެތުމާއެކު ކުރިއަށް ޖައްސާލި ބޯޅަ ގެއްލިގެން މިދިޔައީ. ރަޔާން ތަންކޮޅެއް ރަނގަޅު ޓެމްޕޯގަ މިހާރު އަތޮޅު ހިޔާ ޓީމްގެ ކުޅުންތެރިން ކުޅެމުން މިއައީ ދެންމެ. އަނެއްކާވެސް އިސްމާއިލް ދާވޫދް ކުރިއަށް ފޮނުވާލި ބޯޅަ ސައްޓު. ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ދެންމެ ސައްޓު އަތުގަ ޖެހިފަ މިވަނީ. އަމިއްލަ ހާފްގެ ތެރެއިން ތޮޅެހެލި ޓީމަށް ޖެހުމެއް ލިބިގެން މިދިޔައީ. ޓީމު ކުޅުން ފަށަނީ ޓީމްގެ މާހިލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝާމް. ނާއިލް ކައިރިން އަރިމަތިން ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. ކައިރީގަ ރުޝްދާން މިހާރު. ރުޝްދާން ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްފަ ދެންމެ ޝާމް ކައިރިއަށް ދިޔައީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ އިފްހާމް ބޯޅަ ކްލިއާ ކޮށްލީ. އެއްލުން ޓާގެޓް ޓީމަށް. މެޗުގެ 35 މިނެޓްގެ ކުޅުން ނިމިފަ މިވަނީ 2-0 ޓާގެޓް ޓީމް އަދިވެސް ކުރީގަ. ރީޗަށް ބީޓް ކޮށްލާ ޝާމް އަރިމަތިން ކުރިއަށް މިއަރަނީ. ރުޝްދާން ކައިރިން ބީޓް ކޮށްލާ ޓީމްގެ އިޒްމާންއަށް. އިޒްމާން ދެވަނަ ފަހަރަށް ރިޓާން ބޯޅަ ކުޅެން މަސައްކަތް ކުރި ނަމަވެސް ރާއިދު ވަރަށް ރަނގަޅަށް ސްކްރީން ކޮށްފަ ބޯޅަ ބޭރުވާން ދޫކޮށްލި. ފަހަރު ހައިޝަމް ބޯޅައެއް އެޓެމްޕްޓް ކުރި، ބޮލުން ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު އޭނަ ގައިގަ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އެއްލުން ޓާގެޓް ޓީމްގެ. އިފްހާމް. ސެންޓަ ސާކަލް ތެރޭ މިންހާލް ބޯޅަ ހޯދާ ޓީމްގެ މައިސާން. މައިސާން ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. ދެ ކުޅުންތެރިއެއް ކައިރި މަސައްކަތް ކޮށްފަ ކުރިއަށް ޖައްސާލި ބޯޅަ މޯޑު ބްލޮކް ކުރި ޝާވިން. އަރިމަތިން ބޭރުވުމުގެ ކުރިން ބޯޅަ ހޯދާ ކުރިއަށް މިއަރަނީ. އަދި ޝާވިން ދެ ކުޅުންތެރި ކައިރި މަސައްކަތް ކުރި އެތަނުން މޯޑް ބޯޅަ ހޯދާފަ ވަނީ. އަބްދުﷲ، ޓީމްގެ މެދުތެރެ އިސްމާއިލް ދާވޫދް. ރަފާހު އަތުން ބޯޅަ ބޭރުވެފަ މިވަނީ. އެތުން ޓާގެޓް ޓީމްގެ. ރަފާހު. އެތެރެއިން ބޯޅަ ރިކަވަރ ކޮށްފަ ކުރިއަށް ޖައްސާ ބޯޅަ މައިސާން. ޝާވިން. އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ނާއިލް ބޯޅަ ބޮލުން ކުރިއަށް ފޮނުވާލި ހައިޝަމް. ރަފާހު. މެދުތެރެއިން ފޮނުވާލި ހަމަލާ މި ފަހަރު ބޯޅަގެ ބާރެއް ނެތް، ކީޕަރ ބޯޅަ ދިފާއު ކުރި. ކީޕަރ ސަޕޯޓާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ރަޔާން ބޯޅަ ދި ހޯދި. ކުރި ދާމް ތެރޭގަ މިފަހަރު މޯޑު. ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓޭ މިރަން ކީޕަރު ވަރަށް ބޮޑަށް ކުރީގެ ހުރަސްކޮށްދިން ބޯޅަ ސައްޓު، ސައްޓު މުޅިން ހުސްކޮށް ޖައްސާލި ބޯޅަ މިފަހަރު. ފާމްގެ ވަރަށް ރަނގަޅު ބްލޮކެއް. ސައްޓުއަށް ހެޓްރިކް ހަދަން ހުސް ފުރުސަތެއް ދެންމެ ލިބިގެން ދިޔަ. އަނެއްކާ ސައްޓު ބޯޅަ ކުރިއަށް ދާން މަސައްކަތް ކުރި، ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ސައްޓު އަތުން ބޯޅަ ބޭރުވެފަ މިވަނީ. ބޯޅަ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ސައްޓު ކޮންމެސް ވަރެއްގެ އަނިޔާވެގެން ދަނޑުމަތީގަ އޮށޯވެ ވިދާ މިއޮތީ މިހާރު. އާދެ، މެޗުގަ ހެޓްރިކް ހަދަން ހުސް ފުރުސަތެއް ދެންމެ ސައްޓުއަށް ލިބިގެން ދިޔަ. ޓާގެޓް ޓީމްގެ ކުރީގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރަމުން އަންނަ އެއް ކުޅުންތެރިޔާ މި މެޗުގަ ޝާން އިބްރާހިމް ސައްޓު. އޭނަ ފަރުވާ ދިނުމަށް ފަސްޓް އެއިޑް ދަނޑަށް ނުކުމެފަ މިވަނީ. ކުޅުން ފަށާގެން ހައިޝަމް. އޭނަ ނުލިބި ބޯޅަ ބޭރަށް މިދިޔައީ އެއްލުން ޓާގެޓް ޓީމްގެ. ކުރިއަށް އެދި ބޯޅަ ސައްޓު. ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނަ ކައިރި ދިޔަ ރަޔާން ބޯޅަ ބޭރުކޮށްލި. އިޒްމާން. މެދުތެރެއިން ބޯޅަ ހޯދާ ޓީމްގެ މިންހާލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރުވެސް ގެއްލިގެން މިދިޔައީ ފާއްޓޭ. ރަޔާން ކައިރިން ބޯޅަ ހޯޑް ކޮށްލާ. ދިސް ފާއްޓޭ. ތަހުޝީން. އަރިމަތިން އޭރިއާ ތެރެއިން ކުރިއަށް ދިޔުމާއެކު އޭނަ ކައިރި ދިޔަ މިންހާލް ބޯޅަ ބޭރުކޮށްލީ ކޯނަރެއް ޓާގެޓް ޓީމަށް. ކޯނަރ ނަގައިދެން މިދަނީ އިޝާން އިބްރާހިމް ސައްޓު. ސައްޓު ނަގައިދިން ބޯޅަ. އިމާން ބޮލުން ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލްގެ ކަނަށް ބޯޅަ އަމާޒުވެގެން މިދިޔައީ. ސައްޓުގެ ރީތި ކޯނަރެއް. ފާ ޕޯސްޓަށް އިމާން ބޮލުން ފޮނުވާލި ބޯޅަ ގޯލްގެ ކަނަށް އަމާޒުވެގެން މިދިޔައީ. ކީޕަރު ވެސް ވަރަށް ބޮޑަށް ދޫކޮށްލައިގެން ހުރީ ދެންމެ. ނިޔަ ޕޯސްޓަށް، ކީޕަރުގެ ނިޔަ ޕޯސްޓަށް ފޮނުވާލި ބޯޅައެއް ގޯލްގެ ތެރެއިން އަމާޒުވެގެން މިދިޔަ. މެޗުގެ ފުރަތަމަ ހާފްގެ 42 ވަނަ މިނެޓްގެ ތެރޭގަ ޓާގެޓް ފުޓްބޯލް ޓީމް އެ ޓީމްގެ ތިންވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. މެޗުގަ މިހާތަނަށް އައިރު ސައްޓުގެ ދެ ލަނޑު ފެނިގެން ދިޔައިރު ދެންމެ ސައްޓުގެ އެސިސްޓެއް އަނެއްކާވެސް ފެނިގެން މިދިޔައީ. އީމާން މެދު ތެރޭގަ މޮޅު ކުޅުމެއް ދައްކަމުން އަންނަ ކުޅުންތެރިން އީމާންއަކީ މި މުބާރާތުގެ ހަމަގައިމުވެސް. ޝަމް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އިސްމާއިލް ދާއޫދު މެދުރޮނގާ ކައިރިން ފައުލްކޮށްފަ މިވަނީ ޖެހުން ލިބިގެން މިދިޔައީ ތޮޅިހެލިއަށް. މާހިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ހައިޝަމަށް ލިބިގެން މިދިޔަ. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ބަލާލާ ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ އަބްދުﷲ. މާހިލް ދެވަނަ ފަހަރަށް ކުރިއަށް ފޮނުވާލި މިންހާލް. ދެ ކުޅުންތެރިން ކައިރިން ބޯޅަ ހިފައި މެދުތެރެއިން ކުރިއަށް ޖެހި އަދިވެސް މިންހާލް ތިރިތިރިން ފޮނުވާލި ހަމަލާ މިފަހަރު ގޯލް ކީޕަރ ބޯޅަ ދިފާއު ކުރީ. މެދުތެރެއިން ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްފަ ފޮނުވާލި ބޯޅައެއް. ނަމަވެސް ގޯލް ކީޕަރ އެ ބޯޅަ ދިފާއު ކޮށްފަ މިވަނީ. ތައުޝީން ދެ ކުޅުންތެރިން ކައިރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހި އޭރިއާ ތެރެއަށް މަސައްކަތް ކުރި މާހިލް އޭނަ ކައިރީގަ ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. މިފަހަރުވެސް ކޯނަރ ނަގައިދޭން މިދަނީ ސައްޓު. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ނަގައިދިން ކޯނަރަކުން އީމާން އެ ޓީމްގެ ތިންވަނަ ލަނޑު ކާމިޔާބު ކޮށްދިން. ސައްޓު އޭރިއާ ތެރެއަށް މިފަހަރު ނަގައިދިން ކޯނަރ ބްލޮކް ވެގެން މިދިޔައީ. މާހިލް ސައްޓު ކައިރިން އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ޖައްސާލި ބޯޅަ މައިސާން. ރާއިދު އޭނަ ކައިރިން މި މަސައްކަތް ކުރަނީ. އަދިވެސް މައިސާން ތިރިތިރިން ކުރިއަށް ޖައްސާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދިޔައީ. ނާއިލް. ރުޝްދާން. ޓީމްގެ މެދުތެރެ ކުޅުން އަބްދުﷲ. މޯޑު. އަދި 45 މިނެޓުގެ ކުޅުން ހަމަވެ، އިތުރު ވަގުތުގެ ގޮތުގަ 2 މިނެޓުގެ ކުޅުން ރެފްރީ ދައްކާފަނީ. ޝާމް، ޓީމްގެ މެދުތެރެއިން މިންހާލް. ހައިޝަމް ކުރިއަށް ދާން ތެރޭގަ ދެންމެ ތައުޝީން ވެއްޓިގެން ޖައްސާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ހައިޝަމް މިފަހަރު އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ މައިސާން އެ ބޯޅަ އެޓެމްޕްޓް ކުރި. އޭގެ ކުރިން ކީޕަރ ބޯޅަ ކުރިއަށް ޖައްސާލި. އަނެއްކާވެސް ދެވަނަ ފަހަރަށް މައިސާން ފޮނުވާލި ބޯޅަ ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. ހުސް ފުރުސަތެއް ދެންމެ ލިބިގެން ދިޔަ. ޝާމް ޖައްސާލި ބޯޅަ މުޅިން ހުސްކޮށް ހުރެ ފޮނުވާލި ބޯޅަ ގޯލްގެ އަރިމަތީ ދަނޑި ކައިރިން ބޯޅަ ބޭރަށް މިދިޔައީ. އިފްހާމް. ކުރިއަށް ޖައްސާ ބޯޅަ ސައްޓު މިފަހަރު އޭނާ އަތުން ބޯޅަ ހޯދާ ކުރިއަށް މިރަނީ. ސައްޓު އޭރިއާ ތެރެއިން ފާއްޓޭއަށް، ފާއްޓޭ ކޮންޓްރޯލް ކޮށްލާ ބަލާލާ ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލައިގެން ފުރަތަމަ ހާފްގެ އިތުރު ވަގުތުގެ ތެރޭގަ ޓާގެޓް ފުޓްބޯލް ޓީމު އެ ޓީމްގެ ހަތަރުވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އަދި ސައްޓު އަދި ފާއްޓޭ މި ދެ ކުޅުންތެރިންގެ ކޮމްބިނޭޝަން އަނެއްކާވެސް ފެނިގެން މިދީ. މިއާއެކު ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން ގޮސްފަވަނީ. އާދެ، ސައްޓުއަށް ދެންމެވެސް އޭރިއާ ތެރެއިން ލިބުނު ބޯޅަ ފާއްޓޭއަށް ކޯނި، ފާއްޓޭ ކޮންޓްރޯލް ކޮށްލާ ވަރަށް ބަލާލާ ގޯލްގެ ތެރެއަށް ބޯޅަ އަމާޒުކޮށްލި. މިއާއެކު ފުރަތަމަ ހާފް ނިމިގެން މިދީ 4-0ގެ ނަތީޖާއަކުން ޓާގެޓް ފުޓްބޯލް ޓީމް ކުރީގަ އޮވެގެން ފައިނަލް މެޗުގެ ފުރަތަމަ ހާފްގަ ރަނގަޅު ލީޑެއް ޓީމަށް ލިބިގެން ގޮސްފަ މިވަނީ. ސައްޓުގެ ދެ ލަނޑު، ފާއްޓެ އަދި އިމާން ކާމިޔާބު ކޮށްދިން ލަނޑުތަކާއެކު ޓާގެޓް ޓީމް ރަނގަޅު ލީޑެއްގަ ފުރަތަމަ ހާފް ނިންމާލާފަ ވަނީ. މެޗުގެ ދެވަނަ ހާފާ ގޮސް ތިބޭފުޅުންނާ ކުޑައިރުކޮޅެއް ތެރޭގަ ލައިވް ކޮމެންޓްރީއަކު ބައްދަލުކޮށްލަން. އާ ކުޅިވަރު ފެށި މި ދަނޑު ތެރޭ. މިތާ ފޯރި ނަގާ. ކުޅިވަރު މި ފުޓުބޯޅަ. އުފާ ލިބޭ މި ރޫހުގަ. ކުޅިވަރު ސަޅި ތުޅާ ޔަގީ. އަތްޖަހާ މި ޖޯޝުގަ. ކުޅިވަރު ފެނި މުބާރާތު. ސާބަސް ދޭން ނުތިބެ ހިނގާ. ޗާލެ ޗާލޭ ވާނެ ހިންމިއެދޭ ފަހުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހް. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހް. ދޭށެ ދޭށޭ. ފެނި މޮޅު ހުނަރު ކުޅުންތެރިން ހުވާ ގައިމޭ. ފެނި އުއްމީދު މުބާރާތު ތުޅާ ގައިމޭ. މަގްސަދު ހާސިލް ވާނެ ގައިމޭ. ކައުންސިލް މީ ތުޅާދޫ އަމާޒޭ ގައިމޭ. ޗާލެ ޗާލޭ ވާނެ ހިންމިއެދޭ ފަހުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހް. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހް. ދޭށެ ދޭށޭ. އެކުވެރިކަން ދައްކަދެމުން ބަދަހި ގުޅުން ޓީމުތަކުން އެކުވެ އެކީ ވާދަކިޔާ މިއަދު މިދަނޑުގަ. ލާމަސީލު ނަމޫނާ ފެނިގެން ދާނެ. މޮޅު ފެންވަރު ހުނަރުތަކެއް ފެނިގެން ދާނެ. ފޮނި އުންމީދުން ރަންވަނަ ހޯދަން ފަހު މިނެޓާ ހަމަޔަށް ކަށިން ހިތްވަރުލާނެ. ޗާލެ ޗާލޭ ވާނެ ހިންމިއެދޭ ފަހުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހް. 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 ދޭށެ ދޭށޭ. ކުޅިވަރު ފެށި މި ދަނޑު ތެރޭ، މިތާ ފޯރި ނަގާ. ކުޅިވަރު މި ފުޓުބޯޅަ އުފާލިބޭ މި ރޫހުގަ. ކުޅިވަރު ސަޅި ތުޅާ ޔަގީން އަތްޖަހާ މި ޖޯޝުގަ. ކުޅިވަރު ފިނި މުބާރާތުން ސާބަސް ދޭން ނުތިބެ ހިނގާ. ޗާލެ ޗާލޭ ވާނެ ހިތް އެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. ފެނި މޮޅު ހުނަރު ކުޅުންތެރިން ހުވާ ގައިމޭ. ފެނި އުއްމީދު މުބާރާތު ތުޅާ ގައިމޭ. މަގްސަދު ހާސިލް ވާނެ ގައިމޭ. ކައުންސިލް މީ ތުޅާދޫ އަމާޒޭ ގައިމޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް އެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. އެކުވެރިކަން ދައްކަދެމުން ބަދަހި ގުޅުން ޓީމުތަކުން އެކުވެ އެކީ ވާދަކިޔާ މިއަދު މި ދަނޑުގަ. ލާމަސީލު ނަމޫނާ ފެނިގެންދާނެޔޭ. މޮޅު ފެންވަރު ހުނަރުތަކެއް ފެނިގެންދާނެޔޭ. ފޮނި އުންމީދުން ރަންވަނަ ހޯދަން ފަހު މިނެޓާ ހަމަޔަށް ކަށިން ހިތްވަރުލާނެޔޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް އެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، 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 ދޭށެ ދޭށޭ. ކުޅިވަރު ފެށި މި ދަނޑު ތެރޭ، މިތާ ފޯރި ނަގާ. ކުޅިވަރު މި ފުޓުބޯޅަ އުފާ ލިބޭ މި ރޫހުގަ. ކުޅިވަރު ސަޅި ތުޅާ ޔަގީން އަތްޖަހާ މި ޖޯޝުގަ. ކުޅިވަރު ފިނި މުބާރާތުން ސާބަސް ދޭން ނުތިބެ ހިނގާ. ޗާލެ ޗާލޭ ވާނެ ހިތް އެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. ފެނި މޮޅު ހުނަރު ކުޅުންތެރިން ހުވާ ގައިމޭ. ފެނި އުއްމީދު މުބާރާތު ތުޅާ ގައިމޭ. މަގްސަދު ހާސިލް ވާނެ ގައިމޭ. ކައުންސިލް މީ ތުޅާދޫ އަމާޒޭ ގައިމޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް އެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ. ތަމްސީލު ނަމޫނާ ފެނިގެންދާނެޔޭ. މޮޅު ފެންވަރު ހުނަރުތަކެއް ފެނިގެންދާނެޔޭ. ފޮނި އުންމީދުން ރަންވަނަ ހޯދަން ފަހު މިނެޓާ ހަމަޔަށް ކަށިން ހިތްވަރުލާނެޔޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް މިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ ފޯރި ފޯރި ވެދާނެ އާޝޯހުހާ. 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 ދޭށެ ދޭށޭ. ކުޅިވަރު ފެށި މި ދަނޑު ތެރޭ. މިތާ ފޯރި ނަގާ. ކުޅިވަރު މި ފުޓުބޯޅަ. އުފާ ލިބޭ މި ރޫހުގަ. ކުޅިވަރު ސަޅި ތުޅާ ޔަގީން. އަތްޖަހާ މި ޖޯޝުގަ. ކުޅިވަރު ފެނި މުބާރާތު. ސާބަސް ދޭން ނުތިބެ ހިނގާ. ޗާލެ ޗާލޭ ވާނެ ހިތް މިއެދޭ އާދެ، ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ފައިނަލް މެޗްގެ ދެވަނަ ހާފަށް ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ކްލަބް ތޮޅިހެލޭ އަދި ޓާގެޓް ފުޓްބޯޅަ ޓީމް ބައްދަލުކުރާ މެޗްގެ ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ 4-0ގެ ނަތީޖާއަކުން ޓާގެޓް ކުރީގަ އޮވެގެން. ބޮޑު ލީޑަކާއެކު ޓާގެޓް ކުރީގަ މިއޮތީ ދެވަނަ ހާފަށް ކުރިމަތިލާއިރު. ދެވަނަ ހާފަށް އެއާއެކު ތޮޅިހެލޭ މިނުކުތީ ބަދަލަކާއެކު. އެ ޓީމްގެ ޖާޒީ ނަމްބަރު 7 މުޙައްމަދު ރަފާން ކުޅެން މިނުކުތީ އެ ޓީމްގެ ފަހަތަށް ކުޅުމުގަ. އިފްހާމްގެ ބަދަލުގަ މީގެ ކުރިން ކުޅުނު މެޗްތަކުގަ ތޮޅިހެލޭ ޓީމްގެ ފޯވަޑް ލައިންގަ ކުޅެމުން އައި ރަފާނަކީ މެޗް ސްޓާޓް ކުރި. ރަފާން ބެންޗުގަ އިނީ. އޭނާގެ ބަދަލުގަ އިޒްމާން އަޅުމެންނަށް ފޯވަޑަށް ކުޅެމުން އައި މަންޒަރު ފެނިގެންދިޔަ. ނަމަވެސް މިހާރު މި ގެނައި ބަދަލާއެކު އިޒްމާން ކުޅެމުން މިއަންނަނީ ސެންޓްރަލް ޑިފެންޑަރެއްގެ މަގާމްގަ އަދި ރަފާން ކުރީގަ. ރާއިދް ކުރިއަށް ފޮނުވާ އަދި ބޯޅަ ފާއްޓޭ މިއަރަނީ. ޝާވިން ކައިރިން ފާއްޓޭ. ފާއްޓޭ އަރިމަތިން ކުރިއަށް ޖެހިލާ އަދިވެސް އެތެރެ ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކްވެގެން ގޮސްފަ މިވަނީ. ޝާވިން އެ ބޯޅަ ކްލިއާ ކޮށްލީ. މާހިލް ކުރިއަށް ޖައްސާ އަދި ބޯޅަ މޯޑު އަނެއްކާވެސް ބޯޅަ ކުރިއަށް ފޮނުވާފަ ވަނީ އިޒްމާން. ރައްޔާން ޓީމްގެ އަރިމައްޗަށް ހައިޝަމް. މައިސާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޝިދާން ބޯޅަ ހޯދާ ޓީމްގެ ނާއިޒަށް ކުޅެ މަސައްކަތް ކުރި ނަމަވެސް އޭނަ ނުލިބި އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. ހައިޝަމް. މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ މައިސާން. މެދުތެރެއިން ބޯޅަ ހޯދާ ޓީމްގެ ފުލްބެކް ޝާވިން. ޝާމް. ބޯޅަ ފައިން ފަހަތަށް ޖެހިލާ ޓީމްގެ މެދުތެރެ މާހިލަށް. މާހިލް ކުރިއަށް ދޭން ފޮނުވާލި ބޯޅަ ޓީމްގެ ޝާވިން އަރިމަތިން ކޮންޓްރޯލް ކޮށްލި ނަމަވެސް ތަހުޝީން ބޯޅަ ސްކްރީން ކޮށްލި. މޯޑު ބޯޅަ ހޯދާ މިފަހަރު ތަހުޝީނަށް ޖައްސާލި ބޯޅަ އޭނަ ފައިގަ ޖެހިފަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އަނެއްކާވެސް ފާއްޓޭ ބޯޅަ ލިބިގެން މިދިޔައީ. ފާއްޓޭ ކުރަމަނި ސައްޓު އަރިމަތިން ކުރިއަށް އެބަ އަރާ. ފާއްޓޭ އަރިމަތިން ކުރިއަށް ޖެހިލާ މިފަހަރު އޭރިއާ ތެރެ ތިރިތިރި ނަގައިދިން ބޯޅަ ކީޕާ ދިފާއު ކުރި ނަމަވެސް ސައްޓު އޭރިއާ ތެރެ މިފަހަރު ފޮނުވާލި ހަމަލާ އިސްމާން ބްލޮކް ކުރި. އިސްމާން ގައިގަ ޖެހިފަ އަރިމަތިން ބޯޅަ ބޭރުވެފަ. އޭރިއާ ތެރެ ދެންމެ ސައްޓު ރަނގަޅު ފުރުސަތެއް. ރާއިދް ފަހަތުން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓޭ، ފާއްޓޭ. އޭރިއާ ބޭރުން ބޯޅަ ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. އަދިވެސް ފާއްޓޭ. ޓީމްގެ މެދުތެރެއަށް އީމާން. ކައިރި ހުރި ކުޅުންތެރިން ކައިރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހި އަދިވެސް އީމާން. އީމާން އޭރިއާ ތެރެއަށް ވަދެފަ ދެ ކުޅުންތެރިން ތިން ކުޅުންތެރިން ކައިރި ފާއްޓޭ ނިއަ ޕޯސްޓަށް ފޮނުވާލި. ގޯލް ކީޕާ މިފަހަރު ބޯޅަ ދިފާއު ކުރި. ދެ ތިން ކުޅުންތެރިން ކައިރިން ބީޓް ކޮށްލި އީމާން ނަމަވެސް ފާއްޓޭ ބޯޅަ ދިމާކޮށް ޝޫޓް ކުރި. ކީޕަރ ރަނގަޅު ޕޮޒިޝަންގަ ހުރެ ބޯޅަ ދިފާއު ކުރި. ރާއިދް ފަހަތުން ބޯޅަ ހޯދާފަ ވަނީ. ޓީމްގެ ރުޝްދާން އަބްދުﷲ. މޯޑު. ތަހުޝީން، ތަހުޝީން އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޝާވިން ކައިރިން ޓީމްގެ މެދުތެރެއަށް ކުޅެ މަސައްކަތް މި ކުރީ. އިސްމާއިލް ދާއޫދު ބޯޅަ ހޯދާ ކުރިއަށް ޖައްސާ ބޯޅަ ފާއްޓޭ ކައުންޓަރ އެޓޭކްގެ ކުރިއަށް މިނެޓާގެ ޓީމްގެ ކުޅުންތެރިން ސައްޓު މި ޖައްސާލީ. ސައްޓު އޭރިއާ ތެރެ މިފަހަރު ފޮނުވާލި ބޯޅަ ނިއަ ޕޯސްޓަށް ގޯލްގެ ތެރެއަށް ބޯޅަ އަމާޒުކޮށްލައިގެން ދެވަނަ ހާފް ފަށައިގެން ފަސްވަނަ މިނެޓްގެ ތެރޭގަ ސައްޓު ޓާގެޓް ފުޓްބޯލް ޓީމްގެ ފަސްވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ސައްޓު ހެޓްރިކް މި މެޗުގަ. ފާއްޓޭގެ އިތުރު އެސިސްޓެއް އަނެއްކާވެސް ސައްޓުއަށް އޭރިއާ ތެރެއަށް ނިއަ ޕޯސްޓަށް ފޮނުވާލި. ކީޕަރަށް ކުރެވޭނެ މާ ބޮޑު ކަމެއް ނެތް. ގޯލްގެ ތެރެއަށް ބޯޅަ އަމާޒުކޮށްލައިގެން މެޗުގަ ސައްޓު ހެޓްރިކް ހަދާފަ މި ވަނީ. 5-0 ޓާގެޓް ފުޓްބޯލް ޓީމް ކުރީގަ. މެޗުގަ މިހާތަނަށް އައިރު ސައްޓުގެ ދެ އެސިސްޓް އަދި ތިން ގޯލް، ފަސް ލަނޑުގައި ސައްޓުގެ ކޮންޓްރިބިއުޝަން ފެނިގެން މިދީ. ފާއްޓެ ބަލާލާއިރު ފާއްޓެ އެއް ގޯލް އަދި ދެ އެސިސްޓް ހަދާފަ ވަނީ. ޝާމް ބޯޅައެއް ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. ރަފާން ޖައްސާ ބޯޅަ މިފަހަރު ގެއްލިގެން މިދީ. ތަހުޝީން އަތުން މިފަހަރު ރަފާ ބޯޅަ ހޯދާ އަރިމަތިން ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. ރަފާ. ޓީމްގެ ތަންކޮޅެއް ފަހަތުން އިޒްމާން، މާހިލް. އެނާތު އިސްމާއިލް ދާވޫދު ބޯޅަ ހޯދާ ސައްޓުއަށް މިކުޅުނީ. ސައްޓު އަނެއްކާވެސް ކައުންޓާ ކުރިއަށް ދޭތޯ މަސައްކަތް ކުރަމުން އަންނަނީ. ހައިޝަމް އޭނަ ކައިރީ ބަލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓެ، ރީތި ބޯޅައެއް އޭރިއާތެރެ ފާއްޓެ ހުރަސްކޮށްދިނީ އިސްމާއިލް ދާވޫދު. އިސްމާއިލް ދާވޫދު ކީޕަ ކައިރި ހިންދާ ބޯޅަ ގޯލްގެ ދަނޑިއަށް އަމާޒުވެގެން މިދިޔައީ. ރަނގަޅު ކޮމްބިނޭޝަން ޕްލޭ ފެނިގެން މިދިޔައީ ޓާގެޓް ޓީމްގެ ކުޅުންތެރިންގެ ފަރާތުން އަނެއްކާވެސް. ހައިޝަމް. މައިސާން ޓީމްގެ މެދުތެރެއިން ރަފާ. ރައްޔާން ފޮނުވާލި ބޯޅަ ފާއްޓެ ގައިގަ ޖެހި ފަހަތަށް ދިޔަ ބޯޅަ ޓީމްގެ ޝާވިން ބޯޅަ މި ހޯދީ. ޝާވިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ޓާގެޓް ޓީމްގެ ކުޅުންތެރިންނަށް ބޯޅަ ލިބިގެން މިދިޔައީ. ރުޝްދާން. ކުރިއަށް ޖައްސާ ބޯޅަ އަރިމަތިން ބޭރުވެފަ މިވަނީ. އީމާން. ކުރިއަށް ހިއްލާ ބޯޅަ، ރީތި ބޯޅައެއް އިސްމާއިލް ދާވޫދު. އިސްމާއިލް ދާވޫދު ފޮނުވާލި ބޯޅަ ތަހުޝީން މިއަރަނީ. ކީޕަރުވެސް ތަންކޮޅެއް ކުރީގަ ތަހުޝީން ކީޕަ ކައިރިން ބީޓުކޮށްލުމާއެކު މިފަހަރު ކީޕަ ފައުލް ކޮށްފަ މިވަނީ. ރީނދޫ ކާޑެއް ރެފްރީ މި ދެއްކީ މިފަހަރު ކީޕަރަށް އޭރިއާ ބޭރުން ދެންމެ ކުރި ފައުލާ ގުޅިގެން. ފަހަތުން ޑިފެންޑަރު ދިޔުމާ އެކު ކަމަށް ބޮޑަށް ބެލެވެނީ. ރަތް ކާޑުގެ ބަދަލުގަ ރީނދޫ ކާޑެއް ދައްކާފަ މިވަނީ. ގޯލްކީޕަރ އިބްރާހިމް ރަޝީދަށް ރީނދޫ ކާޑެއް ދައްކާފަ މިވަނީ. ތަހުޝީން ކީޕަ ކައިރިން އޭރިއާ ބޭރުން މިފަހަރު ކީޕަ ޓެކަލް ކުރިއިރު ތަހުޝީނަށް ފައުލް ކޮށްފަ މިވަނީ. ކައިސް ރަނގަޅު ހިސާބަކުން ޖެހުމެއް ލިބިގެން މިދިޔަ މެޗުގެ ފުރަތަމަ ލަނޑު ފެނިގެންދިޔަ ހަމަ ގާތްގަނޑަކަށް އޭރިއާ ބޭރުން ރޮނގު މަތިން ކަހަލަ ގޮތަކަށް ލިބުނު ހިލޭ ޖެހުމަކުން ސައްޓު ކާމިޔާބު ކޮށްދިން ލަނޑު. މިފަހަރު ސައްޓު ބޯޅަ ކައިރީގަ ފާއްޓޭސް އެބަހުރި. ސައްޓު މިފަހަރު ފޮނުވާލި ބޯޅަ ވޯލަށް އަމާޒުވެގެން މިދިޔަ. ދެވަނަ ފަހަރަށް ފޮނުވާލި ބޯޅަ ބްލޮކްވެގެން ގޮސްފަވަނީ ކޯނަރަކަށް. ކޯނަރ ނަގާދޭން މިދަނީ އަނެއްކާ ސައްޓު. ސައްޓު މިފަހަރު އޭރިއާތެރެ ނަގާދިން ކޯނަރ. ޝާވިން ބޮލުން ކުރިއަށް ފޮނުވާލި. އިޒްމާން ސައްޓު ގާތުގަ ހުރުމާއެކު އިޒްމާން ބޯޅަ ކްލިއާ ކޮށްލި. އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. ކީޕަރ އަތުގަ ޖެހިފަ ނުކުތް ބޯޅަ މިފަހަރު ކޯނަރަކަށް ބޭރަށް މިދިޔަ. ކީޕަރުގެ މިސްޓޭކެއް ފެނިގެން މިދިޔަ. ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ އަތުގަ ޖެހިފަ ބޯޅަ ވެއްޓުނީ. ކީޕަރަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ކަމަށް ލިބިގެން ކަމަށް ބޮޑަށް ބެލެވެނީ. އޭރިއާ ތެރޭގަ އިށީނދެލައިގެން މިއިނީ މިހާރު. މެޗުގަ މިހާތަނަށް އައިއިރު އޭނާގެ ފަރާތުން އެންމެ ރަނގަޅު ކުޅުމެއް ފެނިގެން ގޮސްފައެއް ނުވޭ. އަދި ކީޕަ ބަދަލު ކުރަން ބެންޗަށް އިޝާރާތް ކޮށްފި. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ރީނދޫ ކާޑެއް ދައްކާފަ ވޭ ގޯލްކީޕަރ ޖާސީ ނަމްބަރު 25 އިބްރާހިމް ރަޝީދަށް. މިއާއެކު ކްލަބް ތޮޅިހެދޭން ކީޕަރު މި ބަދަލު ކުރަނީ. ބަދަލު ގޯލްކީޕަރ ޖާސީ ނަމްބަރު 77 އަޙްމަދު ހިޝާމް ކުޅެން މި ނުކުތީ. އަދި އެ ޓީމްގެ ކުރިއަށް ކުޅެމުން އައި ޝާމްގެ ބަދަލުގަ ޑިފެންޑަރެއް ކުޅެން މި ނުކުންނަނީ. ޖާސީ ނަމްބަރު 4 ޝިޒާން ވަހީދު ކުޅެން ބައިވެރިވެފަ މިވަނީ. ސަޓޯ ނަގާދިން ކޯނާ މިފަހަރު ގޯލްކީޕަރ ޕަންޗްކޮށްފަ ބޯޅަ ކުރިއަށް ފޮނުވާލި. ބޯޅަ ފޮނުވާލަން އުޅުމުގެ ތެރޭގަ ކީޕަރަށް ކޮންމެސް ވަރެއް އަނިޔާވެގެން އޭރިއާ ތެރޭ އޮށޯވެލި އޮތުމާއެކު ރެފްރީ ކުޅުން މެދުކަނޑާލާފަ ވަނީ. ކަސް ކުޅުން ފަށާގެ އިޒްމާން ކުރިއަށް ޖައްސާ އެ ބޯޅަ ޓީމްގެ މާހިލް ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ އިސްމާއިލް ދާވޫދު ބޯޅަ މި ހޯދީ އޭނާ އަތުން. އަނެއްކާވެސް ބޯޅަ ގެއްލިގެން މިދިޔައީ މިންހާލް. އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ހައިޝަމް މި އަރަނީ. ކުރިން ރުޝްދާން ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލާފަ މިވަނީ. ކްލަބް ތޮޅިހެދޭގެ ކޯނަ ނަގާދެނީ ހައިޝަމް. ހައިޝަމް ނަގާދިން ކޯނަ މިފަހަރު ފަހަތުން ރައްޔާން ޖައްސާ އެ ބޯޅަ އޭރިއާ ތެރޭ މޯޑު ބޯޅަ ކްލިއާ ކޮށްލި. ފާއްޓެ މެދުނުގަ ކައިރިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އިޒްމާން ކައިރިން ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. ފާއްޓެ ބޯޅަޔާއެކު އިޒްމާން ކައިރިން ބީޓު ކޮށްލާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ މާހިލް ބްލޮކް ކުރި. ރަފާ. ޝާވިން. ތިރިތިރިން ކުރިއަށް ޖައްސާ އެ ބޯޅަ ހައިޝަމް އެ ބޯޅަ އެރި ނަމަވެސް އޭނާ ނުލިބި މިދިޔަ ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ ސައްޓު. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޓީމްގެ މެދުތެރެއިން އަބްދުއްލާ. އިސްމާއިލް ދާވޫދު. ކަސް އީމާން، އީމާން. ޓީމްގެ ޑިފެންޑަރ ރާއިދު ބޯޅައަށް ކުރިއަށް މިއަރަނީ. ތަހުޝީން. ރާއިދު. އަރިމަތިން ކުރިއަށް ދާން މަސައްކަތް ކުރި އޭނާ ކައިރި ދިޔަ ޝިޒާން ބޯޅަ ބޭރުކޮށްލާފަ ވަނީ ކޯނަރެއް ޓާގެޓް ޓީމަށް. މި ފަހަރު ކޯނަރ ނަގާދެނީ ސައްޓު. ސައްޓު ނަގާދިން ކޯނަރ. އެރެތެރެއިން ރާއިދު ބޮލުން ކުރިއަށް ފޮނުވާ ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލައިގެން ޓާގެޓް ފުޓްބޯލް ޓީމުން 62 ވަނަ މިނެޓްގައި ޓީމްގެ ހަވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ޓީމްގެ ފަހަތަށް ކުޅެމުން އަންނަ ހަސަން ރާއިދު ސައްޓުގެ އިތުރު އެސިސްޓެއް މި މެޗުގަ އަނެއްކާވެސް ކޯނަރަކުން. މީގެ ކުރިން ވެސް ފުރަތަމަ ހާފްގަ ސައްޓު ނަގާދިން ކޯނަރަކުން އެ ޓީމު ލަނޑެއް ކާމިޔާބު ކުރި، ޓީމްގެ ތިންވަނަ ލަނޑު. މިފަހަރު ޓީމްގެ ހަވަނަ ލަނޑު ސައްޓު ނަގާދިން ކޯނަރު. ޓީމްގެ ޑިފެންޑަރ ރާއިދު ބޯޅަ ބޮލުން ކުރިއަށް ފޮނުވާލި. އާދެ، ފައިނަލް މެޗް ތަފާތު ބޮޑު ނަތީޖާއަކުން ޓާގެޓް ފުޓްބޯލް ޓީމް ކުރީގަ މިއޮތީ މިހާރު. ބާކީ 28 މިނެޓުގެ ކުޅުން. މައިސާން ސެންޓަ ސާކަލް ތެރެއިން ޓީމްގެ ރަފާހު. ކުރިއަށް ދާން ތެރޭގަ މިފަހަރު ރަފާހު ބޯޅަ ގެއްލިގެން މިދީ. ސައްޓު ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ރައްޔާންއަށް ބޯޅަ ލިބިގެން މިދިޔަ. ރައްޔާން ޓީމްގެ އަރިމަތިން ހައިޝަމް، ހައިޝަމް އަތުން ނާއިލް ބޯޅަ ހޯދާ ބޭރުކޮށްލާފަނި. އީމާން. ދެ ކުޅުންތެރިއެއް ކައިރި އީމާން މަސައްކަތް ކުރި ޓީމްގެ ފަހަތަށް. ނަކަސް ރަފާން އޭރިއާ ތެރެ ހިލާ ބޯޅަ ގޯލްކީޕަރ ބޯޅަ ދިފާއު ކުރި. ފާއްޓޭ. ބޯޅަ ހޯދާ ހުރަސްކޮށްދިން ބޯޅަ ސައްޓު މިރަނީ އޭރިއާ ތެރެ މުޅިން ހުސްކޮށް. ކީޕަރުގެ މަސައްކަތް ވަރަށް ރަނގަޅު ނަމަވެސް ކާވެސް އިސްމާއިލް ދާވޫދަށް ކީޕަ ކުރީގަ އޮތުމާއެކު ފޮނުވާލި ބޯޅަ ގޯލަށް އަމާޒުނުވެ މިދީ. ދެންމެ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ސައްޓު ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ފަނި. ކީޕަރު ބޯޅަ ނުކުމެ ވަރަށް ރަނގަޅަށް ރީޑު ކޮށްފަ ބޯޅަ ދިފާއު ކުރި. ސައްޓު ބަދަލު ކުރަން ބެންޗަށް އިޝާރާތް ކޮށްފި. ކޮންމެސް ވަރެއްގެ ސީރިއަސް އަނިޔާއެއް ކަމަށް ބޮޑަށް ބެލެވެނީ. މެޗުގަ މިހާތަނަށް އައިރު އެންމެ މޮޅު ކުޅުމެއް ދެއްކި ކުޅުންތެރިޔާ އިޝާން އިބްރާހިމް ސައްޓު. ދެންމެ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ލިބުނު ސީރިއަސް އަނިޔާއަކާ ގުޅިގެން ބަދަލު ކުރަން ބެންޗަށް އިޝާރާތް ކުރީ މި. ކުޅުން ފަށާގެން ހައިޝަމް. މައިސާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ގެއްލިގެން މިދިޔަ. ރުޝްދާން. ނާއިލް ބޯޅަ ހޯދާ ޓީމްގެ ފަހަތުން ރާއިދު. ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓެ ބޯޅައިން އެރިއިރު އޮފްސައިޑް މަގާމެއްގެ ހުރުމާއެކު ލައިސަން ދިދަ ނަގާފަނި. މާހިލް. ކުރިއަށް ޖައްސާލި ބޯޅަ ޓީމްގެ ހައިޝަމް ބޯޅައާއެކު ނާއިލް ކައިރިން ކުރިއަށް ދާން މަސައްކަތް ކުރި. ނާއިލް ބޯޅަ ހޯދި. ރުޝްދާން. ދެ ކުޅުންތެރިއަކާއި ކުރިއަށް ޖައްސާލި ބޯޅަ އީމާން މެދުތެރެއިން އަނެއްކާވެސް ނާއިލްއަށް. ނާއިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓެ މިރަނީ އޭނަ ލިބުމުގެ ކުރިން ޝިޒާން ފޮނުވާލި ބޯޅަ ފާއްޓެ ފައިގަ ޖެހިފަ ބޭރަށް މިދީ. ކަސް ފާއްޓެ ބޯޅަ ލިބިގެން މިދިޔަ. ފާއްޓެ އޭރިއާ ބޭރުން ފޮނުވާލި ހަމަލާ ދަނޑިން އަމާޒުވެގެން މިދީ. ފާއްޓެ ރަނގަޅު ފުރުސަތެއް ދެންމެ ލިބިގެން ދިޔަ. އާދެ، އަނިޔާވެގެން ފޭބި ސައްޓުގެ ބަދަލުގަ ޖޯޒީ ނަމްބަރު 10 ހުސެން ޝަރީފް މުޑާ ކުޅެން މި ނުކުތީ. އީމާން ފައުލް ކޮށްފަ މިވަނީ. މައިސާންއަށް. ހައިޝަމް ޖެހުން ކުރިއަށް ފޮނުވާނެ. ހައިޝަމް އެތެރެ ފޮނުވާލި ބޯޅަ ކީޕަ ޕަންޗު ކޮށްލި. ދެވަނަ ފަހަރަށް މާހިލް ފޮނުވާލި ބޯޅަ ރާއިދު ފައިގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރަށް ގޮސްފަ ވަނީ. ޝާވިން ނަގައިދިން ކޯނަރ މިފަހަރު ރައްޔާން ބޮލުން ޖައްސާލީ. ރަފާ ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ގޯލް ކުރިމަތިން ކަހަލަ ގޮތަކަށް ބޮލުން ފޮނުވާލި ބޯޅައެއް ގޯލްގެ ހުރަސް ދަނޑިއަށް ދެންމެ އަމާޒުވެގެން ދިޔައީ. މުޑާ މިދެ ހާފްގެ ތެރެއިން ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓޭ މިއަރަނީ ކައިރީގަ ޝިޒާން. ޝިޒާން ކައިރިން ކުރިއަށް ދާން މަސައްކަތް ކުރި. ޝިޒާން ބޯޅަ ހޯދާ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. ޓާގެޓް ޓީމްގެ ކޯނަރ ނަގައިދެނީ މުޑާ. މުޑާ މިފަހަރު ނިއަ ޕޯސްޓަށް ނަގައިދިން ބޯޅަ ގޯލް ކީޕަ އެ ބޯޅަ ކޯނަރަކަށް އަނެއްކާވެސް ބޭރުކޮށްލާފަ މިވަނީ. ފަހަރު މުޑާ ނަގައިދިން ކޯނަރ. މިންހާލް ބޯޅަ ކުރިއަށް ފޮނުވާލި އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ ދެން ޓާގެޓް ޓީމަށް. މުޑާ. ރާއިދް. ޓީމްގެ އަރިމަތިން ކެޕްޓަން މޯޑު ކައިރިއަށް ދިޔަ. މިފަހަރު އިސްމާން ވެއްޓިގަނެފަ ބޯޅަ ބޭރުކޮށްލި. ނާއިލް. ޓީމްގެ އަރިމައްޗަށް މި ކުޅުނީ ތަހުޝީން. އެތެރެ މިފަހަރު ފޮނުވާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދިޔައީ ގޯލް އަމާޒު ނުވެ. ގޯލް ކުރިމަތިން ޖެހުމެއް ކްލަބް ތޮޅިހެލޭއަށް. ރަފާން. އޭނަ ކައިރި ދިޔަ ފަހަތުން ދިޔަ މިފަހަރު ތަހުޝީން ފަހަތަށް ކުޅުނު ބޯޅަ، ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ އިސްމާއިލް ދާވޫދު ބޯޅައާ ކުރިއަށް މިއަރަނީ. ފާއްޓޭ މިތަނުގެ ކައިރިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޓީމްގެ ސެންޓަ ސާކަލް ތެރެއިން އަބްދުއްލޯ. އަރިމައްޗަށް ޓީމްގެ ކެޕްޓަން މޯޑު. ކުރިއަށް ފޮނުވާލި ބޯޅަ އޭނަ ކުރިމަތީގަ ހުރި އިޒްމާން ގައިގަ ޖެހިފަ ބޯޅަ ބޭރުވި. އީމާން ކުރިއަށް ޖައްސާ ބޯޅަ، ރީތި ބޯޅައެއް މުޑާޔަށް. ތަންކޮޅެއް ދުރުން އަރިމަތިން ބޯޅަ ހޯދާ ޓީމްގެ ކެޕްޓަން މޯޑު. ދެވަނަ ފަހަރަށް މުޑާޔަށް ކުޅުނު ނަމަވެސް އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު މުޑާ ދޫކޮށްލި. އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. މާހިލް. މެދުތެރެއަށް ކުޅުނު ބޯޅަ މިންހާލް. ރަފާ. ޓީމްގެ އިޒްމާން މެދުނަގާ ހިސާބުން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ އިޒްމާން. ޝާވިން. ކުރިއަށް ޖެހިލާ ޝާވިން މިފަހަރު އޭރިއާތެރެ ނަގައިދިން ބޯޅަ ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދިޔަ ގޯލްކީޕަރ ބޯޅަ ދިފާއުކުރި. މުޑާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މައިސާން ބޮލުން ކުރިއަށް ޖައްސާލި. ފާޓޭ. ޓީމްގެ އިސްމާއިލް ދާވޫދު. ފަހަރުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދިޔަ. ދެ ޓީމްގެ ޓެމްޕޯ ވަރަށް ބޮޑަށް ވެއްޓިފަ މިވަނީ. މިއާއެކު އިޒްމާން ދަނޑުމައްޗަށް ވެއްޓުމާއެކު ރެފްރީ ކުޅުން މެދު ކަނޑާލީ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ބެންޗަށް އިޝާރާތް ކުރި އޭނަ ބަދަލު ކުރަން. އިޒްމާން ފޭބުމާއެކު ޑްރޮޕް ބޯލަކުން ކުޅުން މި ފެށީ. ގޯލްކީޕަރ ބޯޅަ އަތަށް ނަގާ ސައްޕަޅާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ރުޝްދާން ބޮލުން. ރަފާ. މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އީމާން ކައިރިން މެދުތެރެ ޖެހި ސެންޓަރ ސާކަލް ތެރެއިން ޓީމްގެ އިދްރީސް ރަފާހު ބޯޅަޔާއެކު ޓީމްގެ އަރިމައްޗަށް މި ކުޅުނީ ޝާވިން. މޯޑު ކައިރިން މެދުތެރެ ޖެހިލާ ފޮނުވާލި ބޯޅަ މި ފަހަރު ބްލޮކް ވެގެން ގޮސްފަ މިވަނީ. އިސްމާއިލް ދާވޫދު. މުޑާ. ކުރިއަށް ހިލާލަން މަސައްކަތް ކުރި ބޯޅަ ގެއްލިގެން ދެވަނަ ފަހަރަށް ރިކަވަރ ކޮށްފަ މުޑާ މި ފަހަރު. ޓީމްގެ ފަހަތަށް ހަސަން ރާއިދު. ފަހަތުން ޓީމްގެ ރުޝްދާން. ބޮޑު ލީޑެއްގެ އޮތުމާއެކު ތަންކޮޅެއް ހަމަޖެހިލައިގެން ޓާގެޓް ޓީމުން ވެސް ކުޅެމުން މިއަންނަނީ. މޯޑު. މުޑާ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓޭ ބޯޅަ އެޓެމްޕްޓް ކުރިއިރު ދެންމެ އޭނާ އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަ މިވަނީ. ޝާވިން. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މޯޑު އޭނަ ކައިރީގަ. ޝާވިން އަރިމަތިން ކުރިއަށް ޖެހިލާ. އަދި ޝާވިން ބޯޅަޔާއެކު މޯޑު ވެއްޓިގަނެފަ ބޯޅަ ހޯދި. އިސްމާއިލް ދާވޫދު. މެދުތެރެ ވަންނަން މަސައްކަތް ކުރަނީ ރަޔާން، އޭނަ އަތުން ބޯޅަ ހޯދި. ރަފާ. ޔާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު ނާއިލް ކުލިއާ ކޮށްލަން މަސައްކަތް ކުރި ނަމަވެސް އޭނަ ފަޔަށް ލައްވާ ނުދާ ފަހަތަށް ދިޔަ ބޯޅަ ކީޕަ ބޯޅަ މި ހޯދި. ފަހަރު ފާއްޓޭ ކުރިއަށް މިއަރަނީ. ޝިޒާން އޭނަ ކައިރީގަ. ސަޕޯޓަށް ކުޅުންތެރިން ނެތުމާއެކު ތަންކޮޅެއް ފަހަތުން މުޑާ. މޯޑު. ޓީމްގެ މެދުތެރެ އިސްމާއިލް ދާވޫދު. ބޯޅަ ހިފައި މެދުތެރެއިން ކުރިއަށް ޖެހިލާ މި ފަހަރު ފޮނުވާލި ހަމަލާ. ގޯލް ކީޕަ ބޯޅަ ދިފާއު ކުރި. މައިސާން. ކުރިއަށް ފޮނުވާ ބޯޅަ ހައިޝަމް މިއަރަނީ. ޝަމް އޭރިއާ ތެރެއަށް ހުރަސްކޮށްދިން ބޯޅަ މި ފަހަރު ގޯލް ކީޕަ ބޯޅަ ދިފާއު ކުރި. ހައިޝަމް. އިމާން ކައިރިން އަރިމަތިން އޭރިއާ ބޭރުން ނަގައިދިން ބޯޅަ ޝާވިން. އޭރިއާ ތެރެއިން ކޮންޓްރޯލް ކޮށްލާ ރަފާހުއަށް ދޭން ޖައްސާލި ބޯޅަ އަބްދުﷲ ބްލޮކް ކުރި. ޝިޒާން ކްލިއާ ކޮށްލި ބޯޅަ. ޝިޒާން. ނަޒާކަތެއް ކުރިއަށް ޖައްސާލި ބޯޅަ މި ފަހަރު ތަހުޝީން ބޯޅަ ހޯދާ ފަހަތަށް. ތަހުޝީން. ފާއްޓޭ ބޯޅަ ދޫކޮށްލި. ފާއްޓޭ އަރިމަތިން ކޮންޓްރޯލް ކޮށްލާ ރައްޔާން ކައިރިން ބޯޅަ ހޯޑުކޮށްލުމާއެކު އޭނަ ކައިރި ދިޔަ ރައްޔާން ބޯޅަ ބޭރުކޮށްލާފަނި. އިސްމާއިލް ދާވޫދު. ދާން މަސައްކަތް ކުރި، އޭނަ އަތުން ގެއްލިގެން ދިޔަ ބޯޅަ މައިސާން ބޯޅަ ކްލިއާ ކޮށްލި. ޝާވިން. ހައިޝަމް. އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ އޭނަ ކައިރީގަ ދެ ކުޅުންތެރިޔަކު. މެދުތެރެއަށް މިކުޅުނީ ޝާވިންއަށް ކައުންޓަރ އެޓޭކަށް ރަނގަޅު ފުރުސަތެއް. ޝާވިން ބޭރުން ފޮނުވާލި ހަމަލާ މި ފަހަރު އޭނަ ކުރިމަތީގަ ހުރި ރާއިދު ފައިގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ތޮޅި ހެދޭގެ ކޯނަ ޝާވިން ނަގައިދެނީ. ޝާވިން އޭރިއާތެރެ ނަގައިދިން ބޯޅަ. ހައިޝަމް ހިއްލާލާ އޯވަހެޑް ކިކަކުން ފޮނުވާލި ބޯޅަ މި ފަހަރު ކީޕަ ބޯޅަ ދިފާއު ކުރި. ގައިސް ފާއްޓޭ މިކުޅުނީ. ފާއްޓޭ ޝިޒާން ކައިރި. ދަނޑުތެރޭގަ ޝިޒާންގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ބަދަލަކަށް ނުކުމެ ފަހަތުގަ މުހިއްމު ދައުރެއް ޝިޒާން ދައްކަމުން މިއަންނަނީ. މުޑާ. އޭރިއާ ބޭރުން ޖާގައެއް ހޯދާ މިފަހަރު ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނާ ތަންކޮޅެއް ފަހަތުން ހުރަސް ކޮށްދޭން މަސައްކަތް ކުރި ބޯޅަ މިންހާލް، ބޯޅަ މި ހޯދީ ހައިޝަމް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިންހާލް. އަރިމަތިން މިންހާލް އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ މިފަހަރު ރާއިދް، ބޯޅަ ކުރިއަށް ފޮނުވާލާފަ އީމާން އަބްދުﷲ. އެއާއެކު ރެފްރީ ކުޅުން މެދުކަނޑާލާފަ މިވަނީ މިންހާލަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން ދަނޑުމަތީގަ އޮށޯވެލައިގެން އޮތުމާއެކު. މެޗުގެ 82 ވަނަ މިނެޓްގެ ކުޅުން ކުރިއަށް މިދަނީ، ބާކީ 8 މިނެޓްގެ ކުޅުން. އަދި ފާއްޓެގެ ބަދަލުގަ ސީނާ ކުޅުމާ ބައިވެރިވަނީ ޓާގެޓް ފުޓްބޯލް ޓީމު. ސެމީ ފައިނަލް މެޗުގަ ސައްޓު ނެތުމާއެކު އެ މެޗުގަ ސީނާ ބޮޑުބައިގަ ކުޅެފަވޭ. އަދި ބަދަލަކަށް ޖާޒީ ނަމްބަރު 17 އިފާޒް އަލީ ރިޒާ ވެސް ކުޅެން ނިކުމެފަވަނީ. ނިކުމެ ފުރަތަމަ ބޯޅަ މަސައްކަތް ކުރިއިރު އޭނާ އޮފްސައިޑް މަގާމެއްގަ ހުރި. މިންހާލް. ދެ ކުޅުންތެރިއަކާއެކު ކުރިއަށް ދާން މަސައްކަތް ކުރި އަދިވެސް މިންހާލް. އަބްދުﷲ ބޯޅަ ހޯދާ ސިނާޔަށް. ސިނާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ބްލޮކް ވެގެން މިދަނީ މިންހާލް، ބޯޅަޔާއެކު ޓީމްގެ މާހިލް. އިޒްމާން. ކުރިއަށް ޖައްސާލި ބޯޅަ މިފަހަރު ޓީމްގެ ކުޅުންތެރިއަކަށް ނުލިބޭ. މޯޑު ބޯޅަ ހޯދާ މުޑާޔަށް. ކާވިސް އާދެ، މީ ކުޑައިރުކޮޅެއް ކުރިން ދަނޑުމަތީގެ ފަރުވާދި މިންހާލަށް އަނެއްކާވެސް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން ދަނޑުމަތީ އޮށޯވެލައިގެން މިއޮތީ. އޭނާ ބަދަލު ކުރަން ހިސާން ބެންޗަށް އިޝާރާތް ކޮށްފި. މިންހާލް ދަނޑުން ބޭލުމަށް ހަށިގަނޑު ދަނޑަށް އަރުވާފަ މިވަނީ. ކުޅުން ފަށައިގެން ޓާގެޓް ޓީމުން، ޓީމްގެ އީމާން، ސީނާ. ޓީމްގެ ފަހަތުން ރާއިދް. ކުރިއަށް ފޮނުވާ ބޯޅަ ޝާވިން ގައިގަ ޖެހި ބްލޮކް ވެގެން ދޭ ޝާވިން. އޭރިއާ ބޭރު. ސީނާ ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާ ބޯޅަ މުޑާ އަރިމަތިން ކުރިއަށް ދާން މަސައްކަތް ކުރި ނަމަވެސް އޭނާ ނުލިބި ބޯޅަ ބޭރަށް މިވަނީ. މިއާއެކު ބަދަލު މި ގެންނަނީ ތޮޅިހެލޭ. އަނިޔާވެގެން ފޭބި މިންހާލްގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 2 ޒައިން ޒިޔާދު ކުޅެން މި ނުކުތީ. އަދި މީގެ އިތުރުން ޖާޒީ ނަމްބަރު 30 އިފާފް މުހައްމަދު އަލީ ވެސް ކުޅުމާ ބައިވެރިވެފަ މިވަނީ. ޓީމްގެ މެދުތެރެ ކުޅެމުން އައި މާހިލްގެ ބަދަލުގަ. ޒައިން ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރު ރުޝްދާން އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ. އިސާން ބޯޅަ މި ހޯދީ. ތަހުޝީން އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހި އެތެރެ ވަނުމާއެކު މިފަހަރު އޭނަ ކައިރި ދޭ ރައްޔާން ކޮންމެސް ވަރެއްގެ ހުރަސް އެޅި ޖައްސާލި ބޯޅަ ކީޕަރ ދިފާއު ކުރި. ޝާވިންއަށް ކުޅެން މަސައްކަތް ކުރި ބޯޅަ ތަންކޮޅެއް ބާރަށް ފޮނުވާލެވުނު އޭނަ ނުލިބި އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. ސީނާ. ނޫޑާ މެދުތެރެއިން ބޯޅަ ހޯދާ. ފަހަތަށް ޖެހިލާ މިދުރަކަށް ކައިރި އަނެއްކާ ސީނާޔަށް. އީމާން. ޓީމްގެ ކެޕްޓަން މޯޑު. ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރި އެތަނުން މޯޑު އަތުން ބޯޅަ ބޭރުވެފަ މިވަނީ. އިފާފް. މެދުތެރެއިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ އަރިމައްޗަށް ޖައްސާލި ބޯޅަ ހައިޝަމް. އޭރިއާ ބޭރުން ފޮނުވާލި ބޯޅަ ބްލޮކްވެގެން މިދިޔައީ ރުޝްދާން އޭރިއާ ތެރެ. ކުރިއަށް ޖައްސާލި ބޯޅަ އަނެއްކާވެސް ތޮޅިހެދި ޓީމްގެ ކުޅުންތެރިން ދިއުމާއެކު ރުޝްދާން ބޯޅަ ހޯދާ ޓީމްގެ އަބްދުﷲއަށް. އީމާން. ސީނާ. ކުރިއަށް ފޮނުވާލި ބޯޅަ އިފާޒް މިއަރަނީ. އިފާޒް ބޯޅައިން އެރިއިރު އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިންސްމަން ދެ ނަގާފަނީ. ގައިސް. ފަހަރު ޓާގެޓް ޓީމް ބަދަލެއް މި ގެންނަނީ. ނާއިލްގެ ބަދަލުގަ މުއާން މުއުތަސިމް މުހައްމަދު ކުޅެން މި ނުކުތީ. ޓީމްގެ ޖާޒީ ނަމްބަރު 2 އަލީ މޫނިސް ކުޅުމާ ބައިވެރިވުމާއެކު އޭނާ ކެޕްޓަން ބޭންޑު ދީފަ މިވަނީ. އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ޝާވިން، ޝާވިން ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއިން އަމާޒުކޮށްލައިގެން މެޗުގެ ފަހު މިނިޓުގެ ތެރޭގަ ތޮޅިހެލޭން ލަނޑެއް ކާމިޔާބު ކޮށްފަ މިވަނީ ޓީމްގެ ކުރިއަށް މިހާރު ކުރިއަށް ކުޅެމުން އައި ޖާޒީ ނަމްބަރު 12 ހުސެން ޝާވިން އޭރިއާ ބޭރުން ވަރަށް ބަލާލާ ފޮނުވާލި ހަމަލާއެއް ގޯލްގެ ކަނަށް އަމާޒުކޮށްލި. 6-1 މިހާރު ނަތީޖާއަކީ. މުޑަ. ބޯޅަ ހޯދާ ކުރިއަށް ޖައްސާ އެ ބޯޅަ ޓީމްގެ މޫނިސް މިއަރަނީ. މޫނިސް އޭރިއާ ތެރެއަށް ވަދެފަ ވަނުމާއެކު ޝިޒާން ބޯޅަ ބޭރުކޮށްލި. ކޯނަރެއް. ޓާގެޓް ފުޓްބޯލް ޓީމަށް. މުޑަ. އަބްދުﷲ. ކުރިއަށް ޖައްސާ ބޯޅަ. މޯޑު. ކުރިއަށް ޖައްސާ ބޯޅަ. މޫނިސް ދެން ޖައްސާ ބޯޅަ. ރަޔާން މިދިޔައީ އޭނަ ކައިރި. އެކަސް މޫނިސް ބޯޅަ ހޯލްޑްކޮށްލުމާއެކު ރަޔާން އަރިމަތިން ބޯޅަ ބޭރުކޮށްލާފަ. ޝާވިން. ފަޅި ބަދަލުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ރުޝްދާން ބޮލުން ޖައްސާލީ. އީމާން. ކުރިއަށް ހިއްލާލި ބޯޅަ ޓީމްގެ އިފާޒް މިއަރަނީ. ނަދީމް ކުރިއަށް މައިސާން ބޯޅަ ބޭރުކޮށްލީ. ދެ ބަދަލަކަށް ކުޅެން ނުކުތް އަލީ މޫނިސް. ކޮންމެސް ވަރެއް އަނިޔާވެގެން ދަނޑުމަތީގަ އޮށޯވެލައިގެން މިއޮތީ މިހާރު. ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ސީނާ. އިމާން، ޓީމްގެ މެދުތެރެއިން އަބްދުﷲ. ސެންޓަރ ސާކަލް ތެރެއިން މުޑާ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ބަލާލާ ކައިރި ކުޅުންތެރިން ކައިރިން ބީޓް ކޮށްލާ ކުރިއަށް މިއަރަނީ. ދިސް މުޑާ ދެ ކުޅުންތެރިން ކައިރިން ބީޓް ކޮށްލުމާއެކު މި ފަހަރު ރަޔާން ބޯޅަ ކުރިއަށް ފޮނުވާ މޯޑު. ޓީމްގެ ޑިފެންޑަރ އާއިދު އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ. ތަންކޮޅެއް ފަހަތު މޫނިސް. ހައިޝަމް ކައިރިން ދެ ކުޅުންތެރިޔަކު މަސައްކަތް ކުރި. އެއާއެކު މެޗުގެ ކުޅުން ނިމިގެން މިދިޔައީ 6-1ގެ ނަތީޖާއަކުން ފައިނަލް މެޗް ކާމިޔާބުކޮށް، ތުޅާ ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ޓާގެޓް ފުޓްބޯލް ޓީމު މި ހޯދީ. މަރުޙަބާ ޓާގެޓް ފުޓްބޯލް ޓީމް. އަދި ފަސޭހަކަމާއެކު މުބާރާތުގެ ފައިނަލް މެޗް ޓާގެޓް ފުޓްބޯލް ޓީމުން ކާމިޔާބުކޮށްފަ މިވަނީ ތަފާތު ބޮޑު ނަތީޖާއަކުން، 6-1ގެ ނަތީޖާއަކުން. ހަ ޓީމް ވާދަކުރި މުބާރާތުގެ ޗެމްޕިއަންކަން އާދެ، ޓާގެޓް ޓީމަށް ލިބިގެން މިދިޔަ މި މުބާރާތަކީ ގިނަ އަހަރުތަކެއްގެ މެދުކެނޑުމަށްފަހު ބާ ތުޅާދޫގަ ބޭއްވުނު ބޮޑު ފުޓްބޯޅަ މުބާރާތެއް. މުބާރާތުގެ ޗެމްޕިއަންކަން ޓާގެޓް ޓީމުން ހޯދާފަ މިވަނީ. ކުޑައިރުކޮޅެއް ތެރޭ މުބާރާތުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ވެސް އޮންނާނެ.